بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ޕްރޮގްރާމަކީ، މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 45 ވަނަ އެޕިސޯޑް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ސުވާލަކީ، ޞަދަޤާތް ދީގެން ނުވަތަ ﷲ ގެ މަގުގަ ހޭދަކުރުމަކީ އެއީ ބަލިތަކަށް ޝިފާ ލިބޭނެ ކަމެކޭ ބުނާ އަޑުއެހީމޭ. މީ ރަނގަޅު ވާހަކައެއްތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ކޮންމެ ހެޔޮ ކަމަކީ ވެސް އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ބަރަކާތެއް ލައްވާފަވާ ކަމެއް. މިހާރު މި އޮންނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު އައިސްފަ، صدقة السر تطفئ غضب الرب. ސިއްރުން ކުރެވޭ ޞަދަޤާތަކީ އެއީ ރައްބުގެ ކޯފާ ނިއްވާލާ އެއްޗެކޭ އެއީ. ސިއްރުން ކުރެވޭ ޞަދަޤާތް އެއީ ރައްބުގެ ކޯފާ ނިއްވާލާ އެއްޗެކޭ އެއީ. އެމަ ޞަދަޤާތް އެގޮތަށް ކުރީމަ ﷲ އުފާވެވޮޑިގަންނަވާ އެބަ. އެކަލާނގެ އެ އަޅުތަކުންގެ މައްޗަށް އެ އޮންނަ ކޯފާ އެބަ ފިލާގެން ދޭ އެބަ. މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް އެ ބައްޔަކީ ވެސް އެއީ ކޯފާޔަކަށް ވެސް ވެދާނެ. އެހެންމާ އެ ޞަދަޤާތް ކުރީމަ އެ ކޯފާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ފިއްލަވާ ދެއްވާ އެބަ. އެކަލާނގެ އެބަ ދުރު ކުރައްވާ އެ ކޯފާ. އެހެންމާ އެ ބަލިން ސަލާމަތްވުން ވެސް އެކަށީގެންވޭ އެބަ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ކިޔަވަން އުޅުންއިރު އުސްތާޛަކު އަޅުގަނޑުމެންނަށް ކިޔާދިން ވާހަކައެއް. ވާއިފު އޮތް ވަރަށް މުއްސަނދި މީހެއް. އޭނާ އެނދުމަތިވެފަ އޮތް މީހެއް. ދެން އޭނާ އަށް ކާންދިނީ ވެސް އެނދުމަތި ބާއްވައިގެން. އޭނާ އެއްދުވަހަކު އޭނާ އެނދުމަތީގެ ގޮތަށް އޮށޯވެ އޮއްވާ ކުޑަކުއްޖަކު މި އަންނަނީ އެތަނަށް ގެޔަށް. އައިސްފަ އޭނާއަށް ވަރަށް ގިނަ ކަންތައްތައް ކޮށްދީފަ އެ ކުއްޖާ ދާން ހެދީމާ އެ ކުއްޖާ ގޮވާލީ. އޭނާ ގޮވާލާ މި އެހީ ކޮން ކުއްޖެއްތޯ ތީ. ދެން އެ ކުއްޖާ ބުނީ ތިމަންނައަކީ މިވެނި އެވެނި ކުއްޖެކޭ. މީ ތިމަންނަ ކާންބޯން ކުރާ މަސައްކަތޭ މީ. މީސްމީހުންނަށް މިކަހަލަ ކުދި ކުދި ކަންތައްތައް ކޮށްލައިދިނުން. ފައިވާން ޕޮލިޝް ކޮށްލައިދިނުން. އެކަހަލަ ކުދި ކުދި ކަންތައްތައް ކޮށްލައިގެން ތިމަންނަ ލިބޭ ކުޑަކުޑަ އެތިކޮޅަކުން ތިމަންނަ ކާލައިގެން މި އުޅެނީ. ދެން ކުއްޖާ އެގޮތަށް ބުނީމާ، އޭނާ އެ ގޭގެ އަހުލުވެރިންނަށް އޭނާ ދެންނެވީ އެ ކުއްޖާގެ ހުރިހާ ކަމެއް ބަލަހައްޓާ އެ ކުއްޖާ މި ގެޔަށް ބަދަލު ކުރާށޭ. އެ ކުއްޖާ ސްކޫލަށް ވެސް ލާށޭ. އެ ކުއްޖާގެ ބެލުމާ ހުރިހާ ކަމަކާ އޭނާ ހަވާލުވީ. އެ ކުއްޖާގެ ހުރިހާ ޚަރަދަކާ އޭނާ ހަވާލުވީ. ހަވާލުވެފަ އޭނާ އެ ކުއްޖާ ސްކޫލަށް ވެސް ލީ. އަނެއްދުވަހު ހެނދުނު ފަތިހު އޭނާ ބޭއިޚްތިޔާރުގަ އޭނާ ހިނގާފަ ފާހާނައަށް ދެވުނީ. އޭނާއަކަށް ނޭނގެ ދެވުނު ކަމެއް ވެސް. އޭނާ އެ ދިޔައީ ފާހާނައަށް ހިނގާފަ. ހިނގާފަ ގޮސް މޫނު ދޮވެގެން ކުއްލިއަކަށް އޭނާ ހަނދާންވީ ތިމަންނަ ހިނގާފައޭ މި އާދެވުނީ ފާހާނައަށް. އޭނާ ފަޔަށް ވެސް ބަލާލި. ފައިގެ ވެސް އެއްވެސް މައްސަލައެއް ވެސް ނެތް. ދެން އޭނާ އެނދުމަތީގަ އިށީނދެލާފަ އޭނާ ފިކުރު ކޮށްލީ. ފިކުރު ކޮށްލީމާ އޭނާގެ ހިތަށް ކުއްލިއަކަށް މިއެރީ ތިމަންނަ އިއްޔެ މި ކުރެވުނު ކަމުގެ ނަތީޖާ ކަމުގަ ވެދާނެ. އެ ކުއްޖާ ތިމަންނަ ހިތި ހިތުން ކަމުގަ ވެދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ އެކަން އެ ދެއްކެވީ. އޭނައަކީ ބޮޑު މިލިޔަނަރެއް، މުއްސަންޖެއް. އޭނާ އޭނަގެ ގޭގެ މީހުންނަށް އެންގީ މި އަވަށު ތެރޭގަ ތިބި އެކަހަލަ ޔަތީމު ފަގީރު ކުދިން ހޯދާށޭ، ހޯދާ ބަލާފަ ގެންނާށޭ، ހުރިހާ ކުދިންނާ ތިމަންނަ ހަވާލުވެއްޖާމޭ. އެކަމަށްޓަކާ. އެކަހަލަ ކަންތައްތައް ﷲ ކޮށްދެއްވާ އެބަ، އެކަހަލަ ކަންތައް ކުރީމާ، އެމާ އެބަ ހުރި ތާރީޚުން ފެނިފަ އެކަހަލަ ކަންތައްތައް، އެމާ އެ ބަލިން ވެސް ހަމަ ފަސޭހަވުން އެކަށީގެންވޭ ޞަދަޤާތް ކުރީމާ. ޞަދަޤާތަކީ ވަރަށް މާތް އަޅުކަމެއް އެއީ. ވަރަށް މާތް އަޅުކަމެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދެވޭ ދަރަންޏެއްކަމުގަ އެކަލާނގެ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވަނީ. އޭގެ އެތައް ގުނައެއް އޭގެ ބަދަލުގަ ތިމަން ﷲ ދެއްވާ ހުށީމޭ އޭނާޔަށް ފަހުން ދެއްވާއިރުގަ. އެމަ ޞަދަޤާތަކީ އެއީ ވަރަށް މާތް އަޅުކަމެއް އެއީ. އޭގެ ޒަރީޢާއިން އެތައް ކަމެއް ﷲ ކޮށްދެއްވާ. ހަގީގަތުގަ ތާރީޚު އެބަ ހެކިދޭ ކަމަށް. އެކަހަލަ ބައިވަރު ވާހަކަތައް އެބަހުރި އައިސްފައި ގޮތަށް. ސިއްރުން އަދި ޚާއްޞަކޮށް ސިއްރުން ކުރެވޭ ޞަދަޤާތް. ސިއްރުން ކުރެވޭ ޞަދަޤާތް އޭގެ ނަތީޖާ މީހާގެ ނިމުން ރަނގަޅުވުން ވެސް އެކަށީގެންވޭ. ނިމުން ރަނގަޅުވުން ވެސް އެކަށީގެންވޭ. ހަމަ އެކަހަލަ ވާހަކައެއް، ވަރަށް ބޮޑު މުއްސަންޖެއްގެ ވާހަކަ އަޅުގަނޑުމެން ކިޔަވަން އުޅުނުއިރުގަ ހަމަ އުސްތާޒަކު ކިޔާދިން ވާހަކައެއް މިވެސް. ވަރަށް ބޮޑު މުއްސަންޖެއް. އޭނާ އެކީ އެކަމަކު ރަނގަޅު ހެޔޮ ކަމެއް ކުރާ މީހެއް ނޫން، ނަމާދުވެސް ކުރާ މީހެއް ނޫން. އެކަމް މުއްސަންޖެއް ބޮޑު. ދެން އެ އަވަށުގަ ހެޔޮލަފާ މީހުން އޭނާއަށް ވަރަށް ނަސޭހަތްތެރިވަމުން ދޭ ޙައްޖަށް ދާން. ޙައްޖަށް ދާން އޭނާއަކީ ދެން މުއްސަންޖަކަށް ވާތީވެ. ޙައްޖަށް ދާން އެއީ މީސްތަކުން އުއްމީދު ކުރޭ ފަހަރެއްގަ ޙައްޖަށް ގޮސްފި ކަމުގަ ވާނަމަ މީނަ އިސްލާހު ވެދާނެ. އިސްލާހު ވެއްޖިއްޔާ މުސްލިމް މުޖުތަމަޢަށް ވަރަށް ބޮޑު ފައިދާ ކުރާނެ އޭނައަކީ މުދާވެރިޔަކަށް ވާތީވެ. އެހެންވެގެން މީހުން ވަރަށް މަސައްކަތް ކުރަމުންދޭ، ނަސޭހަތްތެރިވަމުންދޭ އޭނައަށް ޙައްޖަށް ދިޔުމަށް. އެކަމަކު އޭނާ ޙައްޖަށް ދާ ޚިޔާލެއް ނުކުރޭ. އެކަހަލަ ހެޔޮ ކަމެއް ކުރާ ޚިޔާލެއް އޭނާ ނުކުރޭ. އޭނާ ކޮންމެއަކަސް މިހެން އުޅެމުން އުޅެމުން އެއް އަހަރެއްގަ ޙައްޖަށް ދާ ޚިޔާލު ކޮށްފި އޭނާ. ޙައްޖަށް ދާ ޚިޔާލުކޮށް އޭނާގެ ބައެއް ރަޙްމަތްތެރިން ކައިރީގަ އޭނާ އެ ވާހަކަ ބުނީ ތިމަންނަ މިހާރު ޙައްޖަށް ދާން ގަސްތު ކުރަމޭ. ދެން މީސްތަކުން ވަރަށް އުފާކޮށްފި އޭނާ ޙައްޖަށް ދާން ގަސްތު ކުރީމަ. އެ އަހަރު އޭނާ ޙައްޖަށް އެ ދިޔައީ. ޙައްޖަށް ގޮސްފަ މީސްތަކުންނަށް ޚަބަރު ލިބުނީ އޭނާ ޢަރަފާތުގަ އިޙްރާމުގަ ހުއްޓަ އޭނާ ނިޔާވި ޚަބަރު. އިޙްރާމުގެ ޙާލަތުގަ. މާތް ޙާލަތެއްގަ ހުއްޓަ އޭނާ ނިޔާވި. އަދި ﷲ ދުނިޔެމައްޗަށް އެ މާތް ކުރެއްވި ދުވަސް ޢަރަފާތް ދުވަސް. އިޙްރާމުގެ ޙާލަތުގަ މަރުވާ މީހާ ކަފުން ވެސް ކުރަން ޖެހެނީ އިޙްރާމުގަ. އޭނާ އިޙްރާމުގެ ޙުކުމްތައް އޭނާގެ މައްޗަށް އިންނާނީ ވެސް ވަޅުލެވޭއިރު ވެސް ހުވަނދު ނުލާ ބޮލުން އިސްތައްޓެއް ވަކި ނުކޮށް، އެގޮތަށް އޭނާ ވަޅުވެސް ލާން ޖެހެނީ. އެ ޤިޔާމަތްދުވަހުގަ އޭނާ ކަށްވަޅުން ތެދުވާނީ ތަލްބިޔާ ކިޔާ ޙާލުގަ. ދެން މީސްތަކުން ވަރަށް ހައިރާން ވެއްޖެ. އެހާ ގޯސްކޮށް ވިޔާނުދާކޮށް އުޅެފަ ހުރި މީހަކު ނަމާދެއް އެއްޗެއް ނުކުރާ މީހަކު އޭނާގެ ނިމުން ކުއްލިއަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ގޮތުގަ ލެއްވީމަ. ދެން މީސްތަކުން ބެލީ އޭނާ ފަހަރެއްގަ ވެދާނެ އޭނާ ކޮށްފަވާ ހެޔޮ ކަމެއްގެ ނަތީޖާއެއް ގޮތުގަ އެކަންތައް އެހެން ވެގެން ދިޔަ ކަމަށް. ބެލިއިރުގަ މި ވީ ގޮތަކީ އެ އަވަށުގަ ހުވަފަތް އަންހެނަކު ނެތް އޭނާ އެހީތެރިކަން ފޯރުކޮށް ނުދޭ އަންހެނަކު. އެ އަވަށުގަ ތިބި ހުރިހާ ފިރިމަރުވެފަ ތިބި ހުވަފަތް އަންހެނުން ދިރިއުޅެމުން ދިޔައީ އޭނާގެ އެހީގަ. އޭނާ އަދި އެމީހުންނަށް އެހީތެރިވަމުން ދިޔައިރުގަ އޭނާ ބުނަމުންދޭ މިކަން އެއްވެސް މީހަކަށް ނާންގާތި އިނގޭ ނަމަ ނަމަ. ތިމަންނަ ކަލޭމެންނަށް އެހީތެރިވެދޭކަން އެއްވެސް މީހަކަށް ނާންގާށޭ. މީސްތަކުންނަށް އެ ޚަބަރު ލިބުނީމަ މީސްތަކުން އެކަމަށް އުފާކުރި އަދި ވަރަށް ބޮޑު އަސަރަކަށް ވެގެން ދިޔައީ އެކަންތައް. އެ ހިސާބުގަ ތިބި ހުރިހާ ހުވަފަތް އަންހެނުންތައް ދިރިއުޅެމުން ދިޔައީ އޭނާގެ ޚަރަދުގަ. އެ ކަންތަކުގެ އަސަރު ﷲ ލައްވާފަ އޭނާގެ ނިމުން އެ ދިޔައީ އެންމެ ހެޔޮ ގޮތުގަ. އެހެންވީމަ ޞަދަޤާތަކީ އެއީ ވަރަށް މާތް އަޅުކަމެއް. އެއީ އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ކަންތައް ހަމަ ވެގެން ދާނެ. ވަރަށް ގިނަ ކަންތައް ވެގެން ދާނެ. އެހެންވީމަ ފަހަރެއްގަ ހަމަ ބަލި ވެސް ރަނގަޅުވުން އެކަށީގެންވޭ ހަމަ. އާދެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާޔާ ޝިޔަޢީންގެ ޢަޤީދާގަ ފަރަގުތަކެއް، ތަފާތުތަކެއް ވޭތޯ؟ އެ ޝިޔަޢީންނަކީ އެއީ ޞަޙާބީން ކާފަރު ކުރާ ބަޔެކޭ ބުނެވެނީ މީ ތެދު ވާހަކައެއްތޯ؟ އާދެ، ޝީޢީންގެ އުފެދުމަށް ފުރަތަމަ ބަލާލަން ޖެހެނީ މަޒުހަބެއް އެއީ. މަޒުހަބެއް އެއީ. ދެން ޝީޢީންގެ އެބައޮވޭ އެތައް ބައިވަރު މަޒުހަބެއް އެބައޮވޭ. އޭގެ ތެރެއިން ބައެއް މަޒުހަބުތައް ޢިލްމުވެރިން ކާފިރު ކުރޭ. އޭގެ އެންމެ ހަރުކަށި ޖަމާޢަތަކަށް މި އޮންނަނީ ރާފިޟީން. ރާފިޟީންނަކީ ކާފަރުން ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ މީހުންނަކީ ކާފިރުން ކަމަށް. ސަބަބަކީ އެމީހުންގެ އެބަހުރި ކުފުރުގެ ބައިވަރު ކަންތައްތައް. ކުފުރުގެ ބައިވަރު ކަންތައްތައް އެބަހުރި އެމީހުންގެ. ދެން ޝީޢީން ޢާއްމު ގޮތެއްގަ އެމީހުންނަކީ ކާފިރުންނެކޭ ޢިލްމުވެރިންނެއް ވިދާޅެއް ނުވޭ. ދެން ޝީޢީންގެ ބައިވަރު ޖަމާޢަތްތައް މި އޮންނަނީ އިސްމާޢީލިއްޔާ، އިމާމިއްޔާ، އިސްނާ ޢަޝަރިއްޔާ، ޒައިދިއްޔާ. މިހެން ގޮސް ވަރަށް ބައިވަރު ފިރުޤާތައް އެބައޮވޭ އެމީހުންގެ ވެސް. އެމީހުންގެ ތެރޭގަ. އޭގެ ތެރެއިން ޢިލްމުވެރިން ކާފިރުންނޭ ހަމައެކަނި ވިދާޅުވެފަ ވަނީ ރާފިޟީންނަށް އެކަނި. ރާފިޟީންނަށް އެކަނި. އެހެންނަމަވެސް އެމީހުންނަކީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ބައެއް ނޫން ޝީޢީންނަކީ. ޝީޢީންނަކީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ބައެއް ނޫން. އެމީހުންނަކީ ސަބަބަކީ އެމީހުންގެ އުފެދުމަށް ފުރަތަމަ ބަލާލާއިރުގަ އެމީހުން އުފެދިފަ ވަނީ ޔަހޫދީއެއްގެ އަތްމައްޗަށް. އެއީ ތާރީޚު ހެކިދޭ ކަމަށް ޔަހޫދީއެއްގެ އަތްމައްޗަށް. އެއީ ޢަބްދުﷲ ބުނު ސަބާ ކިޔާ ޔަހޫދީއެއް، މުނާފިޤު ޔަހޫދީއެއް. އޭނާގެ އަތްމައްޗަށް ޝީޢީ މަޒުހަބު އުފެދިފަ މިވަނީ. އޭނާ ބޮޑު ޖަމާޢަތެއް އެއްކޮށް އޭނާ އައިސް މަދީނާއަށް ހަމަލާދީ ޢުސްމާނުގެފާނު ޝަހީދުވެސް ކޮށްލީ އޭނާ. އެހެންމާ އެ ކޮންމެ ގޮތެއްވިޔަސް ޝީޢީންގެ މަޒުހަބު އުފެދިފަ މިއޮތީ ޔަހޫދީންގެ އަތްމައްޗަށް. ދެން މާ ޝީޢީންގެ އެބަހުރި ބައިވަރު މައްސަލަތައް އެބަހުރި އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއާ ފުށުއަރާ. އޭގެ ތެރޭގަ އެމީހުންގެ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ވަލީވެރިންގެ މައްސަލަ. އެމީހުންގެ ދީނީ ލީޑަރު އެއީ ބޮޑު ވަލީވެރިޔާ އެއީ. އެއީ ދެން އެމީހުން ދެކޭ ދަރަޖަޔަކަށް އެމީހާ ދިޔާމާ އެމީހާ އެވަނީ އާޔަތުﷲއަކަށް. މާނައަކީ ﷲގެ އާޔަތަކަށް. އެ ހިސާބަށް އޭނާ ދިޔާމާ ދެން މީސްތަކުންގެ ޢަޤީދާ އޭނާޔާ މެދުގަ މި އޮންނަނީ އޭނާޔަށް ކައުނުގަ ތަޞައްރުފު ކުރުމުގެ އިޚްތިޔާރު ލިބިގެންވާ ކަމާ، އަދި އޭނާ ބޭނުންވާ މީހަކަށް ހިދާޔަތްދިނުމުގެ ޙައްޤު އޭނާ ލިބިގެންވާ ކަމާ، އަދި އޭނާ ބޭނުންވެއްޖެޔާ މި ބޭނުންވާ މީހެއްގެ ކިބައިން ހިދާޔަތް ނިގުޅައިގަތުމުގެ ޙައްޤު އޭނާ ލިބިގެންވާ ކަމާ، ޣައިބުގެ ޢިލްމު އޭނާ ލިބިގެންވާ ކަމާ، އޭނާ މީހެއްގެ ގައިގަ ބީހިއްޖިޔާ އެ މީހަކު ބަރަކާތްތެރިވެގެން ދާނެ ކަމާ، މީހަކު އޭނާ ތަނަކަށް ވަދެއްޖިޔާ އެ ތަންވެސް ބަރަކާތްތެރިވެގެން ދާނެ ކަމާ، އެ ވަލީވެރިޔާގެ ގައިގަ އޭނާގެ ކިބާގަ ސިއްކައެއްވާ ކަމާ، އޭނާ ނަބީބޭކަލުންގެ ކިބާގަ ވާ ފަދައިން ސިއްކައެއްވާ ކަމާ، މިކަހަލަ ބައިވަރު ޢަޤީދާ ފުށުއަރާ ބައިވަރު ކަންތައްތައް އެބަހުރި. އެމީހުންގެ ޢަޤީދާތަކުގަ އެމީހުންގެ ލީޑަރު އަނެއްކާ ޝަރީޢަތާ ޚިލާފުވުން އޭނާ ހުއްދަވެގެންވާ ކަމަށާ، އެ ކަންތައްތައް ޢާއްމު މީސްތަކުން ގަބޫލު ކުރަން ޖެހޭނެ ކަމަށާ، މި ބައިވަރު މި ކަހަލަ ޢަޤީދާތައް، ކުފުރުގެ ބައިވަރު ޢަޤީދާތައް އެމީހުން ކިބާގަ އެބަހުރި. އެއީ އެމީހުންގެ ވަލީވެރިޔާ މެދުގަ އެމީހުން ދެކޭ ގޮތް އެއީ، އޭނާ އެހެރީ އެފަދަ ދަރަޖައެއްގަ ކަމަށް. އެހެންމާ އެމީހުންގެ އެބަ އާދޭ ލީޑަރު، އެ ބައެއް ހިސާބުތަކުގެ ލީޑަރަށް އަޅުކަން ކުރާ ހިސާބަށްވެސް އެބަދޭ. ﷲ ކުރަން ޖެހޭ ބައެއް ކަންތައްތައް އޭނާއަށް އެބަ ނިސްބަތް ކުރެވޭ ބައެއް ހިސާބުތަކުގެ ޝީޢީންގެ ތެރޭގަ. ދެން ރާފިޟީން. ރާފިޟީންނަކީ ދެން އެމީހުންނަކީ ޤުރުއާނަށްވެސް އެމީހުން އޮތީ އިތުރުކޮށްފަ. އަދި ޤުރުއާނުގެ އެތައް ބައިވަރު އާޔަތްތަކެއް އެމީހުން އެދޭ ގޮތަށް ތައުވީލުކޮށްފަ އެމީހުން ހުރީ. އަދި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ﷲގެ ނަބިއްޔާ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާފަ ތިބި ބޭކަލުންނަކީ ކާފަރުން ކަމުގަ އެމީހުން ބުނޭ. އޭގެ ތެރޭގަ ހަތަރު ޚަލީފާއިން އެއީ ކާފިރުން އެމީހުންގެ ތެރޭ. ހަތަރު ޚަލީފާއިންގެ ތެރެއިން ޢަލީގެފާނު ފިޔަވާ. އެއީ އަބޫބަކުރު، ޢުމަރު، ޢުސްމާނު، ޢަލީ، އަބޫބަކުރު، ޢުމަރު، ޢުސްމާނު. މި ތިން ބޭކަލުންނަކީ ވެސް އެއީ ކާފިރުން ކަމާ، އެމީހުން ދެކޭ ގޮތުގަ އެ ކާފިރު ނުވާ ދެތިން ޞަޙާބީންނެއް މިތިބީ. ދެތިން ޞަޙާބީންނެއް އެމީހުން އެ ޤުރުއާނުގެ އާޔަތެއް ގެންނަނީ އެކަމަށް. އެއީ، وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم. މުޙައްމަދުގެފާނަކީ ﷲގެ ރަސޫލާއޭ. وما محمد إلا رسول، މުޙައްމަދުގެފާނު ﷲގެ ރަސޫލާ ކަމުގަ މެނުވީ ނުވޭ. އެކަލޭގެފާނު އަވަހާރަވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގެންފި ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން އަނެއްކާ ތިޔަބައިމީހުން ކުރިން ތިބި ކުފުރުގެ ޙާލަތަށް ތިޔަބައިމީހުން އެނބުރި ދާންވީ ހެއްޔޭ؟ އެގޮތަށް ގޮސްފި މީހާ ދަންނާށޭ، އޭގެ ސަބަބުން ﷲއަށް ވާނެ އެއްވެސް ގެއްލުމެއް ނޯންނާނެ. އެމީހުން ބުނާ ގޮތުގަ ﷲގެ ނަބިއްޔާ އަވަހާރަވެވަޑައިގަތުމުން އެމީހުން ކުފުރުގެ ޙާލަތަށް އަނބުރާ ރުޖޫޢަވީ. ދެން އަނެއްކާ ކީރިތި ޤުރުއާނުގަ ހުރި ބައެއް އާޔަތްތައް މިސާލަކަށް، وقاتلوا أئمة الكفر. ތިޔަބައިމީހުން ހަނގުރާމަ ކުރާށޭ ކުފުރުގެ އިމާމުންނާ، އެ ކުފުރުގެ އިމާމުންނަކީ އެއީ ޠަލްޙާޔާ ޒުބައިރުގެފާނެ. އެ ކުފުރުގެ އިމާމު. ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ﷲ ނަބިއްޔާ ދެއްވި ދެ ޞަޙާބީން އެއީ. ދުނިޔޭގަ ތިއްބަވަނިކޮށް. އެ ދެބޭކަލުންނަކީ އެއީ ކުފުރުގެ އިމާމުން ކަމަށް. ދެން ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފާނީ، إن الله يأمركم أن تذبحوا بقرة، ބަޤަރާ ސޫރަތުގަ. އެއީ މޫސާގެފާނުގެ ޒަމާނުގަ އެ ޤަތުލުވެގެން ދިޔަ މީހެއް، މުދާވެރި މީހެއް، އޭނާ ޤަތުލު ކުރި މީހަކު ނޫން އެނގުނު. ދެން އެކަމާ މެދުގަ މީސްތަކުން ސައްލާކޮށް އުޅުނީ، މީސްތަކުން މެދުގަ އިޚްތިލާފު އުފެދިގެން އުޅުނީ. ދެން މޫސާގެފާނުގެ އަރިހަށް އައިސް އެ ވާހަކަ ދެންނެވުމުން މޫސާގެފާނަށް ﷲ އެންގެވީ، އެމީހުންނަށް ދަންނަވާށޭ ގެރިއެއް ކަތިލުމާ. إن الله يأمركم أن تذبحوا بقرة، ހަމަކަށަވަރުން ﷲ ތިޔަބައިމީހުންނަށް އަމުރު ކުރައްވަތޭ ގެރިއެއް ކަތިލުމަށް. އެ ގެރީގެ މުރާދަކީ ޢާއިޝަތުގެފާނޭ. އެ ޢާއިޝަތުގެފާނު ޖަމަލު ހަނގުރާމައިގަ ނިކުމެވަޑައިގަތީ ޢަލީގެފާނާ ޚިލާފަށް. ނިކުމެވަޑައިގަތީމަ ޢާއިޝަތުގެފާނު ދެކެ މީހުން ރުޅިއައީ. ރުޅިއައިސް ޢާއިޝަތުގެފާނު އެއީ އެ ގެރި ކަމުގަ އެމީހުން އެ ބުނަނީ ޤުރުއާނުގަ. އެ ގެރީގެ މުރާދަކީ ޢާއިޝަތުގެފާނު. މިގޮތަށް ޤުރުއާނުގެ އެތައް އާޔަތެއް އެމީހުން ތައުވީލު ކޮށްފަ ހުރީ. ހަމަ އެފަދައިން ޤުރުއާނަށް ސޫރަތެއް ވެސް އިތުރު ކޮށްފަ އެމީހުން އިނީ. އެއީ މުޙައްމަދު ސޫރަތާ ފަތުޙު ސޫރަތާ ދެމެދަށް ސޫރަތުލް ވިލާޔަތު ސޫރަތް، ސޫރަތުލް ވިލާޔަ ކިޔާފަ ސޫރަތެއް އެބައިން އެމީހުން އިތުރު ކޮށްފަ. ބަންގިއަށް ވެސް އޭނީ ދެ ޝަހާދަތުގެ ފަހަތަށް އެމީހުން އިތުރު ކޮށްފަ އޭނީ، أشهد أن عليا ولي الله. أشهد أن، އެ ބަންގީގެ މީހުން ގޮވާނެ. أشهد أن عليا ولي الله. މިއަޅާ ހެކިވަމޭ ހަމަކަށަވަރުން ޢަލީގެފާނަކީ ﷲގެ ވަލީވެރިޔާ ކަމަށް. މިކަހަލަ ބައިވަރު މައްސަލަތައް އެބަހުރި. ދެން ޢަޤީދާގެ ވެސް އެބަހުރި ބައިވަރު މައްސަލަތައް އެބަހުރި. އެމީހުންގެ އަހްލު ސުންނަ ވަލް ޖަމާޢަތާ ފުށުއަރާ ބައިވަރު ކަންތައްތައް. ދެން އެމީހުންނަކީ އަބަދުވެސް މުސްލިމުންނާ ޚިލާފު ބައެއް އެމީހުންނަކީ. މުސްލިމުންނަށް ހެޔޮ އެދޭ ބައެއް ނޫން އެއްއިރަކުވެސް އެމީހުންނަކީ. އެ އުފެދުނީއްސުރެ. އެމީހުން އުފެދުނީވެސް މުސްލިމުންނާ ޚިލާފަށް. އެމީހުން އައިސްތާ މަދީނާގެ މުސްލިމުން އެކެތިގަނޑަކަށް ތިއްބާ، މުސްލިމު ޖަމާޢަތް ވިއްސިވިހާލި ކޮށްލީ އެމީހުން، ޝީޢީން. އެމީހުން އައިސް ވިއްސިވިހާލި ކޮށްލީ، މަދީނާއަށް ހަމަލާދީ ޢުސްމާނުގެފާނު ޝަހީދު ކޮށްލާ މުޅި މަދީނާގެ ފިތުނަ އުފައްދާ، އެންމެ ފަހުން ޢަލީގެފާނުވެސް އެމީހުންގެ އަތްދަށުގަ ޝަހީދުވެގެން ދިޔަ. ޢަލީގެފާނުވެސް. ދެން އަނެއްކާ އެމީހުންނަކީ އެއީ އަހްލު ބައިތުންނަށްވެސް އޯގާތެރި ބައެއް ނޫން. އަހްލު ބައިތުންނަށްވެސް އޯގާތެރި ބައެއް ނޫން. ޙުސައިނުގެފާނަށްވެސް ކެހިދިނީ އެމީހުން. ޙުސައިނުގެފާނަށްވެސް ކެހިދިނީ، ޙުސައިނުގެފާނަށް ބައިޢަތު ހިފަން ޢިރާޤުގެ އެންމެން މި ތިބި ތައްޔާރަށޭ ކިޔާ ޙުސައިނުގެފާނު ގެންދަވާފަ އެތަނުގަ ޙުސައިނުގެފާނު ޝަހީދު ކޮށްލީ. އެމަ އެމީހުންނަކީ އެއްއިރެއްގަވެސް މުސްލިމުންނަށް އަނެއްގޮތަށް ހެޔޮއެދުނު ބައެއް ނޫން އެމީހުންނަކީ. އެއީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ބައެއް ނޫން އެމީހުންނަކީ. ޝީޢީންނަކީ އެއީ އެއްވެސް ޢިލްމުވެރިޔަކު އެމީހުން އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ބައެއް ގޮތުގަ ހިމަނުއްވާފައެއް ނެތް. އެމީހުންގެ ވަރަށް ބައިވަރު ތަފާތުތައް އެބަހުރި. ހަމައެކަނި އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ މީހުންނާ އެންމެ ގާތް ބައެއްގެ ގޮތުގަ ވެސް ޢިލްމުވެރިން ބަލުއްވާފަ ވަނީ ޒައިދިއްޔާއިން. ޒައިދިއްޔާއިން ބަލުއްވާފަ އޮތީ. އެމަ ޒައިދިއްޔާއިންގެ ނެތް އެހާ ބޮޑެތި މައްސަލަތަކެއް އަހްލުއްސުންނަ ވަލް ޖަމާޢަތަކާ ޚިލާފު. އެމަ ޒައިދިއްޔާ އެއީ އެންމެ ގާތް މީހުން ކަމުގަވެސް ބަލާފަ އޮތީ. އެމީހުން ވަރަށް ލުއި ކަންތައްތައް. ދެން ހުރި އާންމު ޖަމާޢަތްތަކުގެ އެބަހުރި ބައިވަރު މައްސަލަތައް. އިމާމް މައްސަލަޔާ، އިމާމް މަހްދީގެ މައްސަލަޔާ، މިކަހަލަ ބައިވަރު މައްސަލަތައް އެބަހުރި އެމީހުންގެ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާޔާ ތަފާތު ވަރަށް ގިނަ މައްސަލަތައް. ދެން މި ވާހަކަޔަކީ މީ ކުޑަކުޑަ ވަގުތުކޮޅަކުން ދެއްކޭނެ ވާހަކަކޮޅެއް ނޫން. އެއީ ޝީޢީންނާ ބެހޭ ގޮތުން ބޮޑެތި ފޮތްފޮތް ޢިލްމުވެރިން ލިޔުއްވާފަ އެބަހުރި. ޚާއްޞަކޮށް ޕާކިސްތާނުގެ ބޮޑު ޢިލްމުވެރިއެއް ކަމުގަވާ ޢައްލާމާ އިޙްސާން އިލާހީ ޒަހީރު. އިޙްސާން އިލާހީ ޒަހީރު އެކަލޭގެފާނު އެބައޮތް ވަރަށް ބައިވަރު ފޮތް ލިޔުއްވާފަ ޝީޢީންނާ ބެހޭ ގޮތުން. އެމީހުންގެ ފޮތްތަކުން ދިރާސާ ކުރައްވާފަ. އެމީހުންގެ ފޮތްތަކުން ދިރާސާ ކުރައްވާފަ ލިޔުއްވާފަ ހުރި ބައިވަރު ފޮތްތައް އެބަހުރި ޝީޢީންނާ ބެހޭ ގޮތުން. ޝީޢީ ވަ އަހްލުއްސުންނަ ވަލް ޖަމާޢަ، ޝީޢީންނާ އަހްލުއްސުންނަ ވަލް ޖަމާޢަ މިގޮތަށް ކިޔާފަވެސް އެބަހުރި ފޮތްފޮތް ލިޔުއްވާފަ އެކަލޭގެފާނު. މާ އެ ބޮޑެތި ފޮތްފޮތް އެ ދެން އެ އެއްޗެހި ދިރާސާ ކޮށްގެން ވަރަށް ގިނަ ވަގުތު ދާނެ މި ކަމާ ބެހޭ ގޮތުން ވާހަކަތަކަށް. ކުރުކޮށް ބުނާނަމަ، އެމީހުންގެ އަސްލަކީ ޔަހޫދީން. ޝީޢީންގެ އަސްލަކީ ޔަހޫދީން. އެހެންމާ އެއީ މުސްލިމުންނަށް ހެޔޮއެދޭނެ ބައެއް ނޫން. އެމީހުންނަކީ އެއީ މި ފަހުން އެމީހުން ގެފުޅަށް ހަމަލާދޭން ވެސް އެތައް ވަރަކަށް މަސައްކަތް ކޮށްފި އެމީހުން. ގެފުޅު ތަޅާލަން. ހަތިޔާރު ވެސް އެތެރެކޮށްފި އެތައް ފަހަރަކު. ހަތިޔާރު ވެސް ޙައްޖަށް ދާ ގުރޫޕްތަކުގަ، އެމީހުންގެ ޙައްޖަށް ދާ ގުރޫޕްތަކުގަ ހަތިޔާރު ވެސް އެތައް ފަހަރަކު އެތެރެކޮށްފި. ޙަޖަރުލް އަސްވަދަށް ނަޖިސްލާ ކަންތައް ކޮށްފި އެމީހުން. އެ ޙަޖަރުލް އަސްވަދަކީ މުސްލިމުން ބޮސްދޭ ހިލަޔަކަށް ވާތީވެ އެމީހުން އަނގައިން ގޮސް ނަޖިސް ވެސް ލާފި. ޝީޢީން ހަތިޔާރު އެތެރެކޮށްފި. ދެން ސުވާލު މިތާ އުފެދެނީ ސައުދީ ސަރުކާރުން އެމީހުންނާ މެދުގަ ފިޔަވަޅެއް ނާޅާހޭ؟ ސައުދީ ސަރުކާރުން އެމީހުންނާ މެދުގަ ފިޔަވަޅެއް ނާޅާ، އެމީހުންގެ ނުފޫޒު ވަރަށް ވަރުގަދަ ސައުދީގަ. ވަރަށް ނުފޫޒު ވަރުގަދަ އެމީހުން. ދެން އަޅުގަނޑުމެން ތާ އަޅުގަނޑުމެންނަށް އެނގޭ އެމީހުންގެ ނުފޫޒު ވަރުގަދަކަން. އެމީހުންގެ ފައިސާ ވެސް ހުރިހާ ފިހާރައެއްގަ ހިނގާނެ އެތާ. އެމީހުންގެ ހާއްސަ ހޮޓާތައް ހުންނާނެ އެތާނގަ. މިނާގެ ޓެންޓުތައް ހުންނާނެ އެމީހުން ބުނާ ގޮތަށް ބަހައްޓާފަ ހަދާފަ. ބަސްތަކުގެ މަތި ނަގާފަ އޮންނާނެ އެމީހުން ބުނާ ގޮތަށް. އެއީ އެމީހުން އިޙްރާމުގަ ތިބެ އެއްވެސް ހިޔާ ކޮށްފަވާ ތަނަކަށް ނުވަންނާނެ އެމީހުންނެއް. އެމީހުންނަކަށް ނޯންނާނެ ޔައުމުއް ތަރުވިޔާއެއް ވެސް، ތަރުވިޔާގެ ދުވަހެއް ވެސް. އެމީހުން ޙައްޖު މަހުގެ 9 ވަނަ ދުވަހު އިޙްރާމް ވެސް ބަންނާނެ ޙައްޖަށް. އަށްވަނަ ދުވަހު އަޅުގަނޑުމެން މި އިޙްރާމް ބަންނަނީ، އަށްވަނަ ދުވަހު އިޙްރާމް ބަނދެން އަޅުގަނޑުމެން މިދަނީ މިނާޔަށް. އެއީ ޔައުމުއް ތަރުވިޔާ އެއީ. އެކަމަށް އެމީހުން ނުދާނެ މިނާޔަކަށް. އެއީ ޓެންޓަށް ވަންނަން ޖެހޭތީ. އެމީހުން އިޙްރާމް ވެސް ބަންނާނެ ޙައްޖަށް ނުވަވަނަ ދުވަހުގަ. މިކަހަލަ ބައިވަރު ތަފާތުތައް އަހްލުއްސުންނަ ވަލް ޖަމާޢަތާ އެމީހުންގެ އެބަހުރި. ދެން އެ ކޮންމެއަކަސް އެމީހުން އެ ކަހަލަ ބައިވަރު ފަސާދަ އުފެދޭ ކަންތައް ވެސް ކޮށްފަ ހުރީ. ގެފުޅު ތަޅާލަން އެމީހުން އެތައް ފަހަރަކު މަސައްކަތް ކޮށްފަ ހުރީ. އަދި އެމީހުން ސައުދީ ސަރުކާރަށް އެދިފަ ވެސް އެބަހުރި. ކަލޭމެން އެކަންޏެއް ނޫނޭ ތި ގެފުޅު ގެންގުޅެން ޖެހޭނީ. އެއް އަހަރު ތިމަންނަމެން ވެސް ދޭން ޖެހޭނެ. އަނެއް އަހަރު ކަލޭމެންނަށް ވެފަ، އަނެއް އަހަރު ތިމަންނަމެންނަށް ދޭން ޖެހޭނެ. މިކަހަލަ ބައިވަރު ދައުވާތައް ވެސް އެމީހުން ކުރޭ. އެހެންމާ އެމީހުންނަކީ އެއީ ވަކި ބައެއް، އެމީހުންނަކީ އެއީ ފިރުޤާއެއް އެއީ. ފިރުޤާއެއް އެއީ، އަހްލުއްސުންނަ ވަލް ޖަމާޢަތެއް ނޫން އެއީކީ. އަހްލުއްސުންނަ ވަލް ޖަމާޢަތެއް ނޫން އެއީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި އޮތީ، إن أمتي ستفترق على 73 فرقة. ތިމަންކަލޭގެފާނުގެ އުއްމަތް 73 ބަޔަށް ބެހިގެން ދާނެ. 73 ބަޔަށް ބެހިގެން ދާނެ. އެ 73 ފިރުޤާގެ ތެރޭގަ މީހުން، އޭގެ ތެރެއިން ފިރުޤަތުން ނާޖިޔާއަކީ އެއް ފިރުޤާއެއް. ދިންނަވާނެ ފިރުޤާ. كلهم في النار إلا واحدة، އެ ހުރިހާ އެންމެން ދާނީ ނަރަކަޔަށޭ، އެންމެ ފިރުޤާއެއް ފިޔަވާ. އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، وما هم يا رسول الله، އެއީ ކޮން ބައެއްތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ، ما أنا عليه اليوم وأصحابي، އެއީ ތިމަންކަލޭގެފާނާ ތިމަންކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން މިއަދު މި ތިއްބެވި ގޮތަށް ތިބި މީހުންނޭ. އެ މީހުންނަކީ އަޞްޙާބު ބޭކަލުން ކާފަރު ކުރާ މީހުން. ﷲ ޤުރުއާނުގައި އަންގަވަނީ، فإن آمنوا بمثل ما آمنتم به فقد اهتدوا. ތިޔަބައިމީހުން އީމާންވެގެން ތިޔަ ތިބި ގޮތަށް އެމީހުން ވެސް އީމާން ވެއްޖިއްޔާ އެމީހުންނަށް ހިދާޔަތް ލިބޭނެ. ޞަޙާބީންނާ މުޚާޠަބު ކުރައްވާ. ތިޔަބައިމީހުން އީމާންވެގެން ތިޔަ ތިބި ގޮތަށް އެމީހުން ވެސް އީމާން ވެއްޖިއްޔާ، މާނައަކީ ފަހުން އަންނަ މީހުން ވެސް އީމާން ވެއްޖިއްޔާ، އެމީހުންނަށް ވެސް ހިދާޔަތް ލިބޭނެ. އެނޫން ގޮތަކަށް ހިދާޔަތް ލިބޭނެ ގޮތެއް ނޯންނާނެ. އަޞްޙާބު ބޭކަލުން އުޅުއްވި ގޮތަށް އެމީހުންނަކީ، އަޞްޙާބު ބޭކަލުން ކާފިރު ކުރާ މީހުން، އެމީހުންނަކީ އެތަނަށް ޙައްޖަށް ދާ މީހުން އެބަ ދޭ ބަޤީޢު ކައިރިއަށް. އެއީ އެތާ މަދީނާގަ ގަބުރުސްތާނު އޮތް. މަސްޖިދު ނަބަވީ ކައިރީގަ އޮންނަ ގަބުރުސްތާނު އޮތް. އެ ގަބުރުސްތާނު ކައިރިން އެބަ ދޭ. ދެން އެތާނގަ އެބަ ތިބޭ އެމީހުން އަތުން ލާރި ނަގައިގެން ދޮގު ހަދާ މީހުން އެބަ ތިބޭ. އެއޮތީ މިވެނި ޞަޙާބީއެކޭ، އެއޮތީ އެވެނި ޞަޙާބީއެކޭ، އެއޮތީ އެވެނި ޞަޙާބީއެކޭ. ދެން އެތާ ތިބެގެން އެމީހުން ލަޢުނަތް ލެއްވުމުގެ ދުޢާ ކުރަމުން އެމީހުން ދާނެ. އެމީހުންގެ ޙައްޖުގެ އަޅުކަމުގެ ތެރެއިން ބައެއް. ޝީޢީންގެ ޙައްޖުގެ ބައެއް އެމީހުންގެ. އެމީހުންނަށް ލަޢުނަތް ލެއްވުމަށް ދުޢާ ކުރާ، އަޞްޙާބު ބޭކަލުންނަށް ލަޢުނަތް ލެއްވުމަށް ދުޢާ ކުރުން އެއީ ނުވެސް އެނގޭނެ އެތާނގައި މިވެނި އަޞްޙާބު ބޭކަލެއްގެ މަހާނަ ގޮތަށް ފާހަގަ ކުރާކަށް ނުވެސް އެނގޭނެ. އެކަމަކު އެތާނގަ ބައެއް ޢަރަބިން ތިބޭނެ، އެތާނގަ މީހުން އަތުން ލާރި ނަގައިގެން އެމީހުންނަށް މަހާނަ ފާހަގަ ކޮށްދޭ. ދެން ހަމަ ނަން ލާފަ އެމީހުން އެމީހުންނަށް ލަޢުނަތް ލެއްވުމަށް ދުޢާ ކުރަމުން ދާނެ. އަސްލު އެތާ ތިބޭނެ ޝޭހުން އިރުޝާދު ދޭން ވެސް މަނާވެސް ކުރާނެ. އެކަމަކު ސިއްރު ސިއްރުން އެތާނގަ ބައެއް ޢަރަބިން ތިބޭނެ ލާރި ނަގައިގެން އެމީހުންނަށް މަހާނަ ދައްކައިދޭ މީހުން. އެއޮތީ މިވެނި ޞަޙާބީއެއްގެ މަހާނައެއް، އެއޮތީ މިވެނި އެވެނި ޞަޙާބީއެއްގެ މަހާނައެއް. ދެން އެމީހުން ހަމަ ނަން ކިޔާފަ އެ ޞަޙާބީއަކަށް ލަޢުނަތް ލެއްވުމަށް އެދި ދުޢާ ކުރަމުން ދާނެ. ހަމަ އެފަދައިން އެމީހުން މަސްޖިދު ނަބަވީއަށްވުރެ އެމީހުން މާތް ކުރާނެ އެތާ އިންނަ މަސްޖިދު ޢަލީ. އެތާ އިންނަ ކުޑަކުޑަ މިސްކިތެއް އެއީ. އަނެއްހެން ނަމާދު ކުރުން ވެސް ދޫކޮށްލާފަ އިންނަ މިސްކިތެއް އެއީ. ނަމާދެއް ވެސް ނުކުރާނެ މިސްކިތަކު. އެ މިސްކިތް ކައިރިން އެމީހުން އެއްވާނެ އެތާ. އެ ޙައްޖުގެ އަޅުކަމުގެ ތެރެއިން ކަމެއް އެއީ އެމީހުންގެ. އެތަނަށް އެއްވާނެ އެ ޝީޢީންގެ ޖަމާޢަތްތައް އޮންނާނެ އެތާ ހިނގާވެސް ނުލެވޭނެ އެމީހުން. އެ މިސްކިތް ކައިރިއަށް ޖަމާޢަތް އޮންނާނެ އެތާ މަސްޖިދު ނަބަވީ ކައިރީގަ ހުންނާނެ ކުޑަކުޑަ މިސްކިތެއް. އެތާނގަ ޖެހޭ މީހުންގެ ނަން ލިޔަން. ކޮންމެ މީހަކު އެމީހެއްގެ ނަން ލިޔެލާނެ މިސްކިތު ފާރުގަ. ނަން ލިޔެލާފަ ކޮންމެ މީހަކު ވެސް ދާނެ. މިކަހަލަ ބައިވަރު ކަންތައްތައް ދެން އެމީހުންގެ އެބަހުރި. ދެން ކޮންމެހެން މި ޢަޤީދާގެ ކަންތައްތަކެއް ނޫން. އަޅުގަނޑު ދެން ކުރިން މި ބަޔާން ކުރި ބައެއް ޢަޤީދާގެ ކަންތައްތައް އެމީހުން އެމީހުންގެ ލީޑަރާ މެދުގަ އެބަ ދެކޭ ކުފުރުގެ ބައެއް ކަންތައްތައް އެހެރީ އެމީހުންގެ ލީޑަރާ މެދުގަ އެމީހުން ދެކޭ ކަންތައްތައް އެއީ ހަމަ ސީދާ ކުފުރުގެ ކަންތައްތައް. އެއީ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ އަހުލުވެރިން އެ މަނާ ކުރާ ކަންތައްތައް އެއީ، އެއީ މުޅިން ދީނާ ފުށުއަރާ ކަންތައްތައް އެއީ. މިކަހަލަ ބައެއް ވާހަކަތައް އެބަހުރި އެމީހުންނާ ބެހޭގޮތުން. ކޮންމެއަކަސް އެ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ބައެއް ނޫން އެއީ ޝީޢީންނަކީ. ދެން މިތާނގަ ސުވާލު އުފެދެނީ ދެން މި ދޭތެރެއިން ހިނގި ހަނގުރާމަ. އެކަމަށް ވެސް އަޅުގަނޑު ކުޑަ ވާހަކައެއް ދަންނަވާލާނަން. މިތާނގަ އިޒްރޭލު މީހުންނާ އީރާނު މީހުންނާ ހިނގި ހަނގުރާމަ. މައްސަލައެއް ނެތް. ދެން އިޒްރޭލު ވަރަށް ގިނަ ގެއްލުންތައް އެމީހުން ވެސް ދީފި ހަނގުރާމައިގެ ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ. އެ ދިން ގެއްލުންތަކަށް އަޅުގަނޑުމެން އުފާކުރުމަކު ނެތް މައްސަލައެއް. އަޅުގަނޑުމެންގެ ކަމަށް އުފާކުރުމަކު ނެތް މައްސަލައެއް. ސަބަބަކީ ކީރިތި ޤުރުއާނުގައި އެނީ، ރޯމު ކަރާގެ މީހުން ފާރިސް ކަރާގެ މައްޗަށް ގަދަވެގެން ދާ ދުވަހުގަ މުސްލިމުން އުފާކުރާނެ ކަމަށް ﷲ ބަޔާން ކުރައްވާފަ. ރޯމް ސޫރަތުގަ، غلبت الروم، وهم من بعد غلبهم سيغلبون. ރޯމް ކަރާގެ މީހުން ބަލިވެއްޖެ. ރޯމް ކަރާގެ މީހުން ބަލިވެއްޖެ. في أدنى الأرض، އެއީ މައްކާއާ ވަރަށް ކައިރި ބިމެއްގަ ކުރެވުނު ހަނގުރާމައެއްގަ. وهم من بعد غلبهم سيغلبون، އެމީހުން ބަލިވުމަށްފަހުގަ އަދި އެމީހުން ގަދަވާނެ އަދި ފާރިސް މީހުންގެ މައްޗަށް، މަޖޫސީންގެ މައްޗަށް. في بضع سنين، އެއީ 3 އަހަރާ 10 އަހަރާ ދެމެދުގަ އަހަރެއްގެ ތެރޭގަ އެމީހުން އަދި ގަދަވާނެ މަޖޫސީންގެ މައްޗަށް. ދެން ﷲ އެ އާޔަތުގެ ފަހުކޮޅުގަ ވަޙީ ކުރައްވަނީ، ويومئذ يفرح المؤمنون. އެ ދުވަހުގަ މުއުމިނުން އުފާކުރާނެތޭ. އެ ދުވަހުގަ މުއުމިނުން އުފާކުރާނެތޭ. އަސްލު ކީއްވެގެން؟ އެއީ ނަޞާރާއިން، ރޯމް ކަރާގަ ތިބި ނަޞާރާއިން. ނަޞާރާއިންނަކީ މުއުމިނުން ދެކެ އެންމެ ލޯބިވާ މީހުން ގޮތުގަ ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ. ފާރިސް ކަރާގަ ތިބި މަޖޫސީން. މަޖޫސީންނަކީ އެއީ މުޝްރިކުންނާ އެންމެ ގާތް މީހުން ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ. މުޝްރިކުންނާ އެންމެ ގާތް މީހުން ކަމުގަ. އެމަ އެމީހުންގެ މައްޗަށް ރޯމް ކަރާގެ ނަޞާރާއިން ގަދަވެގެން ދާ ދުވަހުގަ މުއުމިނުން އުފާކުރާނެތޭ. އެއީ މުއުމިނުންނާ ތަންކޮޅެއް ގާތް ބަޔަކަށް ވާތީވެ. އެ ނަޞާރާއިންނަކީ މުއުމިނުންނަށް ގާތް ބަޔަކަށް ވާތީވެ، މުއުމިނުން އުފާކުރާނެތޭ. އެ އިސްރޭލު މީހުންނަކީ އެތައް ޒަމާނަކުއްސުރެ މުއުމިނުންގެ ލޭތައް އޮހޮރުވަމުންދާ ބައެއް. އެއީ އެތާނގަ ފަލަސްޠީނުގެ ކުޑަކުދިންތައް ކުދިކުދިކޮށް، އެތާނގަ އަންހެނުންގެ އިއްފަތްތެރިކަން ލޫޓުވާ އެމީހުން މަރާ، އެތައް އަހަރެއް މިވީ އެމީހުން ކަންތައް ކުރަމުންދާތާ. އަދި މުސްލިމުންގެ ޙަރަމެއް ކަމުގަވާ މަސްޖިދުލް އަޤްޞާ ފޭރިގަނެ، އެތަނުގެ މައްޗަށް ގަދަވެގަނެގެން ތިބެ، އެތާ ދިރިއުޅެމުންދާތާ އެތައް ޒަމާނެއް ވެގެން ދިޔައީ. އެމީހުންނަށް ގެއްލުންތަކެއް ދިނުން އެއީ ހަމަ މުސްލިމުން އުފާކުރަން ޖެހޭވަރު ކަމެއް އެއީ. މުސްލިމުން އުފާކުރަން ޖެހޭވަރު ކަމެއް އެއީ. އެމީހުންނަށް ކޮންމެ ގޮތެއް ވިޔަސް އީރާނު މީހުން އެ ހަމަލާތައް ބަދަލުކޮށް އެ ގެއްލުންތަކެއް އެ ދިނީ. ދެން އެތައް ޒަމާނެއް ވެއްޖެ މުސްލިމުންނަކަށް އެމީހުންނަކަށް ގޮތެއް ހަދާކަށް ނުކެރުނު. ހަމަލާއެއް ދޭން މި ކެރުނީ އީރާނު މީހުންނަށް. ދެން މިތާނގަ ބަލާލަންވީ އީރާނު މީހުން އެމީހުންނަށް ހަމަލާ ދިނީ އެއީ ފަލަސްޠީނު މީހުންނަށް ދިން ނަޞްރެއްގެ ގޮތުގަތޯ؟ ފަލަސްޠީނު މީހުންނަށް ދިން ނަޞްރެއްގެ ގޮތުގައެއް ނޫން އެއްގޮތަކަށް ވެސް. އެއީ އޭގެ ކުރިން ވެސް ފަލަސްޠީނު މީހުންނަށް އެމީހުން ހަމަލާތައް ދީ އެމީހުންގެ މީހުންތައް މަރަމުން ދިޔަ. އީރާނަކުން ހަމަލާއެއް ވެސް ނުދޭ. އީރާނުގެ ނިއުކްލިއަރ ސައިންޓިސްޓުންތަކެއް އެމީހުން މަރާލީމާ އެކަމުގެ ބަދަލު ހިފުމުގެ ގޮތުން އީރާނުން ބަދަލުކުރި ހަމަލާތަކެއް އަސްލު ހަގީގަތުގަ އެއީ. އެއީ އެމީހުންކަން ފާޅުވެސް ކޮށްފަ އޮތީ. އެމީހުންކަން ފާޅުކޮށްފަ އޮތީ މުސްލިމުންނަށް ނަޞްރެއްގެ ގޮތުގަ އެމީހުން އިޒްރޭލަށް ހަމަލާއެއް ދިނީކީ ނޫން ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމުގެ މައްޗަށް މިސާލަކަށް އުފާ ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެން އެމީހުންގެ މަޒްހަބު ދިފާޢުކޮށް، އެމީހުންގެ މަޒްހަބުގެ މައްޗަށް ފަޚުރުވެރިވެ، އެމީހުންގެ މަޒްހަބަކީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތް ކަމުގަ ބަޔާންކޮށް، އެކަން އެގޮތަށް ކޮށްގެން ނުވާނެ. އެއީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއީކީ ސަބަބަކީ އެމީހުންނަކީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ބައެއް ނޫން. އަދި މުސްލިމުން ދެކެ ރުޅިއަންނަ ބައެއް އެމީހުންނަކީ. އެމީހުންގެ އަސްލަކީ ޔަހޫދީން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އެސްފީނާ އެމީހެއްގެ ފަރާތުން ޖެހުނު ކަމަށް ޔަޤީންވާ މީހާ އެނގޭ ކަމުގަ ވިޔަސް، އެމީހާގެ ފަރާތުން ވުޟޫކޮށް ފެން ހޯދުމަށް ނޭދި، އަމިއްލައަށް ރުޤްޔާކޮށްގެން އެސްފީނާ ރަނގަޅުވާނެތޯއޭ؟ އަދި މި ޙާލަތުގަ އެސްފީނާ ޖެހުނު މީހާގެ ކިބައިން ވުޟޫގެ ފެން ހޯދާ ފެންއަޅާގެން ނޫނީ އެސްފީނާ ރަނގަޅު ނުވާނެ ކަމަށް ހިތަށް އަބަދު އެރުމަކީ މީ ޝައިޠާނާގެ ވަސްވާހެއްތޯއޭ؟ އަދި އެފަދައިން ހިތަށް އަބަދު އަރާނަމަ ކަންތައްތައް ކުރާނީ ކިހިނަކުންތޯއޭ؟ އަދިވެސް މި ސުވާލުގަ ހަމަ އިތުރު ބައެއްވެސް އެބަ ވޭ އިނގޭތޯ ޝޭޚް. އާދެ، ފުރަތަމަ ކަމަކީ ތީ އޭނާގެ ވުޟޫގެ ފެން ހޯދާކަށް ނުޖެހޭނެ. އާދެ، އޭނާގެ ވުޟޫގެ ފެން ހޯދާކަށް ނުޖެހޭނެ. މިހާރު ލޮލުގެ އެސްފީނައަކީ އެއީ ހަގީގަތެއް އެއީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، "العين حق"، އެސްފީނައަކީ ހަގީގަތެކޭ އެއީ. މާނަޔަކީ އެ މީހަކު ބަލާލާ ގޮތަކުން، އެ ބުނެވޭ އެއްޗަކުން، ބަލާލާ ބުނެވޭ އެއްޗަކުން އެޔަށް އަސަރު ކޮށްފާނެ. ކުރާނެ. އެހެންވެގެން އެ އަސްލު އެ އަސަރު މި ކުރަނީ އޭނަގެ ހިތުގަ އިންނަ ހަސަދަވެރިކަމެއްގެ ސަބަބުން. އެހެންވެގެންތާ އެ އާޔަތުގަ ވެސް "ومن شر حاسد إذا حسد". ފަލަޤު ސޫރަތުގަ އަޅުގަނޑުމެން ﷲ ގެ ޙަޟްރަތަށް މި ދަންނަވަނީ ހަސަދަވެރިޔާ އޭނަ ހަސަދަވެރިވާ ހިނދުގަ އޭނަގެ އެ ހަސަދަވެރިވާ މީހާގެ ނުބައިކަމުން ވެސް ރައްކާތެރިކަމަށް އެދެމޭ ﷲ ގެ ޙަޟްރަތުން. އެހެންމާ އެ ހަސަދައިގެ ސަބަބުން އެސްފީނަ ޖެހެނީ. އެހެންމާ އެ އަސްލު އެއްޗެއް ރީއްޗޭ ނުވަތަ މީ ހާދަ މޮޅު އެއްޗެކޭ އެކަހަލަ އެއްޗެއް ބުނަންޏާ އެ ބުނާ މީހާ މާޝާﷲ ބުނަން ޖެހޭނެ. އެ ލޮލުގެ ވިހަކަން އައިސްދާނެޔާ. އެ ބުނާ ބަހުގެ ވިހަ ޖެހިދާނެޔާ. އެމަ ދެން އެސްފީނަ ޖެހުނީމާ ރުޤްޔާއިން އޭތި ރަނގަޅުވާނެ. ރުޤްޔާއިން އޭތި ރަނގަޅުވާނެ. އެ ހަމަ ރުޤްޔާގެ ސޫރަތްތައް ކިޔަވާ، އިޚްލާޞް، ފަލަޤި، ނާސް، އާޔަތުލް ކުރުސި، ހަމަ އެގޮތަށް ބަޤަރާ ސޫރަތުގެ ފަހު އާޔަތްތައް، ހަމަ އެފަދައިން ސޫރަތުލް ފާތިޙާ، މި އާޔަތްތަކުން ރަނގަޅުވާނެ އެސްފީނަ. އެސްފީނަ ރަނގަޅުވާނެ ފެނަށް ކިޔަވާފަ، ގަޔަށް އަޅާ، ފެން އެއްބައި ބޮއެފަ، ހަމަ އޭތި ރަނގަޅުވާނެ. ދެން ހަމަ އެ އެސްފީނަ ކިޔަން ޖެހޭ ދުޢާތައް، ބައެއް ދުޢާތައް ވެސް އެބަ ހުރި. އެ ރުޤްޔާގަ އެ ދުޢާތައް ވެސް ބޭނުން ކުރެވޭނެ. އެހެންމާ އެ ރުޤްޔާ ރަނގަޅުވާނެ އޭތި. ދެން އޭނާގެ ވުޟޫ ކުރާ ފެން ހޯދުން އެ އޮތް ކަމެއް ނޫން އެއީކީ. އެއީ އޮތް ކަމެއް ނޫން. އެ ދެން އޭނާ އެނގޭއިރު އޭނާ ފުރަތަމަ ދޭނެތަ އޭނާ؟ އޭނާ ވުޟޫ ކޮށްފަ ފެން. އޭނާ އެނގޭ ތިމަންނައަށްކަން ތުހުމަތުކޮށްގެން މީނާ މި އުޅެނީ. ތިމަންނަގެ އެސްފީނަ ޖެހިގެން އުޅޭ ކަމަށް ގަބޫލުކޮށްގެން މީނާ މި އުޅެނީ. އެހެންމާ އެ ކަން ކުރާކަށް ނުޖެހޭނެ. އެސްފީނަ އެ ކަން އޭނާ ޝައްކުވަންޏާ ހަމަ ރުޤްޔާ ކޮށްލާ. ރުޤްޔާ ކޮށްލާ މަތުރާލަގެ ގަޔަށް، އަތަށް ފުމެލާފަ، އިޚްލާޞް، ފަލަޤި، ނާސް ތިން ސޫރަތް ކިޔަވާފަ، އަތަށް ފުމެލާ މަތުރާ ގިނަ ގިނަ އެސްފީނަ ރަނގަޅުވާނެ އިންޝާﷲ. އާދެ. ދެން މި ސުވާލު އެކަހަލަ އެ ހިތަށް އަރާކަށް އެ ޝައިޠާނީ ވަސްވާހެއް. އެއީ އޭތި ދޫކޮށްލާ. އެ ރަނގަޅު ކަމެއް ނޫން، އެ ޝައިޠާނާގެ ފަރާތުން އަންނަ ކަމެއް. އާދެ. ޝޭޚް، ދެން މި ސުވާލުގެ އެންމެ ފަހުބައިގަ މި ސުވާލު ކުރައްވާ މި ވަނީ، އެސްފީނާ ޖެހިފަ ވާކަމަށް މި ބެލެވޭނެ އަލާމަތްތަކަކީ މި ކޮބައިތޯއޭ؟ އެހެން ސީދާ ވަކި އަލާމަތްތަކެއް ނެތް. އާންމު ގޮތެއްގަ މިސާލަކަށް، ބައެއްފަހަރު މީހާޔަށް ބަލާލާފަ އޭނާ ހާދަ ރީތި ކުއްޖެކޭ. ދެން އޭނާ ހުން އައުމާ، ތަންކޮޅެއް ބަލިކަށިވުމާ، ނިކަމެތިވުމާ، ގިނަ ވަގުތު ބަލިވެ އުޅުމާ ކަންތައްތައް ވުން އެބަހުރި އެ ބަޔާން ކުރެވިފަ. އެއީ އަސްލު އެސްފީނާ ކަމަށް ބެލެވޭ ކަންތައްތައް އެއީ. އެ ގޮތަށް ގިނަ ދުވަސްތަކުގަ ބަލިވެ އުޅުމާ ކަންތައްތައް. އެ ކަހަލަ ކަންތައް ބެލެވިދާނެ އެސްފީނާ ކަމަށް. އެމަ އެސްފީނާ ފެން އަޅާލީމާ ރަނގަޅުވާނެ ދުވަސްކޮޅެއް ވާންދެން. 3 ދުވަހު، 7 ދުވަހު، 21 ދުވަހު އެގޮތަށް ފެން އަޅާލާނެ. އެގޮތަށް ފެން އަޅާލީމާ އިންޝާﷲ ރަނގަޅުވާނެ ﷲގެ އިޒްނަފުޅާއެކު. އާދެ. ދެން މި ސުވާލަކީ، މަސްތުވާތަކެތި ވިއްކާ މުޖުތަމަޢު ފަސާދަކުރާ ބަޔަކާ މެދު އަހަރެމެން ރުޅިވެރިކަން އިސްކުރެވޭނެތޯ އަހަރުމެންނަށް؟ އާދެ، އެ މީހުންނާ މެދުގަ ރުޅިވެރިކަން އިސްކުރެވޭނެ. ދެން ނަސޭހަތުން އެ މީހުންނަށް އަސަރެއް ނުކޮށްފި ކަމުގަ ވާނަމަ، އެ މީހުންނާ ގުޅުން ވެސް ކަނޑާލެވޭނެ. އެފަދަ މީހުންނާ ގުޅުން ވެސް ކަނޑާލެވޭނެ. ސަބަބަކީ އެއީ މުޖުތަމަޢު ފަސާދަ ކުރާ މީހުން. އެއީ އަދި ޙައްދެއްގެ ގޮތުގަ އެ މީހުން ޤަތުލު ވެސް ކުރެވޭނެ. އަދި ތަޢުޒީރުގެ ގޮތުގަ ބުނި ކަމުގަ ވިޔަސް ޤަތުލު ވެސް ކުރެވޭނެ. އެއީ ފަސާދަ ކުރާ މީހުންގެ ލިސްޓަށް އާދޭ އެބަ. އެއީ ކީރިތި ޤުރުއާނުގެ އެ މީހުންނާ ބެހޭ ގޮތުން ވަރަށް ހަރުކަށި ކޮށް އާޔަތް އައިސްފަ އޮތީ. އެ މުޖުތަމަޢުގަ މަސްތުވާތަކެތި ވިއްކާ މީސްތަކުން އެ ވަބާގެ ޖައްސަން މަސައްކަތް ކުރާ މީހުން، އެ މީހުންނަކީ އެއީ ވަރަށް ސުންޕާ ބައެއް އެއީ ހަގީގަތުގަ. ވަރަށް ނުރައްކާތެރި ބައެއް އެއީ. ވަރަށް ނުރައްކާތެރި ބައެއް އެއީ. އެ މީހުންނާ ބެހޭ ގޮތުން ޤުރުއާނުގަ އާޔަތް އައިސްފަ އޮތީ، إنما جزاء الذين يحاربون الله ورسوله ويسعون في الأرض فسادا أن يقتلوا. އެފަދަ މީހުންގެ ޖަޒާއަކީ އެ މީހުން ކުދިކުދިކޮށް ކޮށް ޤަތުލު ކުރުމޭ. أو يصلبوا، ނުވަތަ ޞަލީބަށް އަރުވާ މަރާލުމޭ. أو تقطع أيديهم وأرجلهم من خلاف، ނުވަތަ އަތްފައި ޚިލާފަށް ކެނޑުމޭ. މާނައީ ކަނާތު އަތް ކަނޑާލަފިޔާ ވާތު ފައި. ވާތު އަތް ކަނޑާލަފިޔާ ކަނާތު ފައި. އަތާ ފައި ޚިލާފަށް ކެނޑުމޭ. أو تقطع أيديهم وأرجلهم من خلاف أو ينفوا من الأرض. ނުވަތަ އެ ހުރި ރަށުން ނޫން އެހެން ރަށަކަށް އަރުވާލުމޭ އޭނާ. ރަށުން ބޭރު ކުރުމޭ އޭނާ. އެ ނުރައްކާތެރި ބައެއް މުޖުތަމަޢަށް ހާދަ ބަޔަކު އޭނާގެ އެފަދަ މީހުންގެ ސަބަބުން އެ ހަލާކުވެގެން އެދަނީ. އެމީހުންނަށް ގަދަފަދަ އުޤޫބާތް އޮންނަން ޖެހޭނެ ދައުލަތުގެ ފަރާތުން ހަގީގަތުގަ. އެހެން ނޫނީ ހާދަ ގިނަ ބަޔަކު ހަލާކުވެގެން އެދަނީ. މީ އާދައިގެ އެއްޗެއް ނޫން މި މަސްތުވާތަކެއްޗަކީ. މީ މުޅި މީހާގެ ޖީލު ހަލާކުކޮށްލާ އެއްޗެއް. ޖީލު. އެންމެ މީހެއް ނޫނޭ އޭގެ ސަބަބުން ހަލާކުވެގެން އެދަނީ. އެތައް ބަޔަކު އެމީހުންގެ މުޅި ދިރިއުޅުމާ ހުރިހާ އެއްޗެއް ހަލާކުވެގެން އެދަނީ. އެ ނުރައްކާތެރިކަން ބޮޑުވެގެންވާ ކަމެއް އެއީ. އެހެންމާ އެ ކަން އަސްލު ސަރުކާރުން އެކަމުގެ އަދަބުވެސް ހަރުކަށި ކުރަން ޖެހޭވަރު ކަމެއް. ކަމަކީ އެކަން ހުއްޓުވުމަށްޓަކާ މިހާރު އެކަމަކަށް އެހާ ބޮޑަކަށް އަޅައެއް ނުލެވޭ. ނުލެވުމުގެ ސަބަބުން އެ ވަބާ މިއޮތީ މުޅި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ފެތުރިފަ. އެންމެ ބޮޑު އެއްޗަކަށް. ދެން އަނެއްކާ މީގެ އެންމެ އަޖާބުވާން ޖެހޭ މައްސަލަޔަކީ އެ އެބަ ގެންގުޅެތޭ ވިއްކަން. ގާމު ލިބޭތިތާ އެ ވިއްކަން ހުރިހާ ރަށަކުން އެބަ ލިބޭ އެ ގަންނަ. ގާމު އެތެރެ ކުރަނީ ކޮން ބައެއް؟ ބަޑި ބޭސްކޮޅެއް އެތެރެ ނުކުރެވިގެން މިއުޅެން ރާއްޖެ. ބަޑި ބޭސްކޮޅެއް އެތެރެ ނުކުރެވިގެން. އެކަމަކު ހަމަ ހަނޑޫ ހަކުރު އެތެރެ ކުރާހެން އެބަ އެތެރެ ކުރޭ އެބަ ޑްރަގު. މަސްތުވާތަކެތި އެބަ އެތެރެ ކުރޭ. ކޮންމެސް މަތީގަ ތިބި ބައެއްތާ އެކަން އެ ކުރަނީ ހަމަ ޔަގީނުން ވެސް. އެއީ އާދަ އެމީހުން މަނާ ކުރާ އެއްޗެއް އެތެރެ ނުކުރޭ، ނުކުރެވޭ. ސަރުކާރުން މަނާ ކުރާ އެއްޗެއް ރާއްޖެއަކަށް އެތެރެ ނުކުރެވޭ. އެމަ އެ ޑްރަގު އެތެރެ ކުރަނީ ކޮންމެސް މަތީ ބައެއްތާ އެއީ. އެ ޚާއްޞަ ޕާސްޕޯޓެއް އޮތް ބަޔަކު އެތެރެ ކުރަނީ، އެ މީހުން އެ ވިޔަފާރިއެއް ކުރަނީ ހަގީގަތުގަ ދެން އާދައިގެ މީހުން ލައްވާ. އެމަ އެ ސަރުކާރުން ބަލަން ޖެހޭ ވަރު މައްސަލައެއް މީ. އެ ކަންތަކަށް ރަނގަޅަކަށް އަޅައެއް ނުލާ، އަޅައިނުލުމުގެ ސަބަބުން ހަގީގަތުގަ އެ ކަންތައް މިއޮތީ މުޅި މުޖުތަމަޢުތަކުގަ ފެތުރިފަ، ކުޑަކުދިންނާ ސްކޫލު ކުދިންތަކާ ހުރިހާ ބަޔަކު މިދަނީ ހަލާކުވެގެން އޭގެ ޖެހިގެން. ވަރަށް ކުޑަކުދިން ވެސް އޭގެ ޖެހިގެން މިތިބެ ހަލާކުވަނީ. ދެން އަނެއްކާ އެ ބޭނުން ކުރާ މީހާ އޭނަ ލިބޭ ދަރިފަސްކޮޅު ވެސް ހަލާކުވެފައޭ ތިބެނީ. އޭނާ ލިބޭ ދަރިންގެ އައިބުތައް ވެސް އެހާ ގިނަ. އެމަ ހާދަ ބޮޑަކަށް ބަލަން ޖެހޭ ވަރު މައްސަލައެކޭ މި މައްސަލައަކީ. އަޅާނުލާ މީހެއް ގޮތަށް ދޫދޫކޮށް، ލުއިލުއިކޮށް ދޫކޮށްލަން ޖެހޭ ވަރު މައްސަލައެއް ނޫން. އެތައް ގައުމެއްގައި އޮތީ ގަތުލު ސީދާ، ގަތުލު ޑްރަގް އެތެރެ ކުރާ މީހުން. ސައުދީ އަރަބިއާގެ ސީދާ ގަތުލު ބޮޑު އަކުރުން ލިޔެފަ އިންނާނެ ވަންނަތާ. މިތާނގަ ޑްރަގް އެތެރެ ކުރާ މީހާގެ ސަޒާއަކީ ގަތުލޭ ހަމަ ސީދާ. ސިންގަޕޫރުގެ ގަތުލު. އެއާޕޯޓުގައި މަރާލަނީ އޭނާ. އެއާޕޯޓް ތެރޭގައި މަރާލަނީ. ބައިވަރު ގައުމުތަކުގެ އެބަހުރި މަރު ހަމަ ސީދާ. ސަބަބަކީ ހުރިހާ މީހުންނަށް އެބަ އެނގޭ އެއީ ނުރައްކާތެރި ކަމެއްކަން، އެއީ ޖީލު ހަލާކުކޮށްލާ އެއްޗެއްކަން. އެއީ އަޅުގަނޑުމެން މުސްލިމް ގައުމުތަކުގަ އަދި މާ ހަރުކަށި ކުރަން ޖެހޭނެތާ އެކަމާ ހަގީގަތުގަ. އާޔަތްވެސް އައިސްފަ މިއޮތީ އެކަމާ ބެހޭ ގޮތުން ހަގީގަތުގަ. އެހެންމާ އަދަބު ވަރުގަދަ ކުރަން ޖެހޭނެ އެކަމުގެ މައްޗަށް. އޭރުން އެކަން ހުއްޓޭނީ، އެހެންނޫނަކަ ނުހުއްޓޭނެ އެކަމެއް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިގެންދަނީ ރިސޯޓުގެ މިސްކިތުގަ ރިސޯޓުގެ މިސްކިތުގަ މި ޖަމާޢަތުގަ ނަމާދު ކުރާއިރުގަ އިމާމް މީހާގެ ކިޔެވުން ރޭގަނޑު ވަރަށް ބޮޑަށް ދިގުލާދޭ. މިކަމުގެ ސަބަބުން ބޮލަށް އެނބުރުން އަރާ ވެއްޓެން ދިމާވާ ގޮތް ވޭ ކޮޅަށް ގިނައިރު ހުންނަން ޖެހުމުގެ ސަބަބުން. މިފަދަ ޙާލަތްތަކުގަ ވަކިން ނަމާދު ކުރެވިދާނެތޯއޭ؟ މިހާރު ދިގު ތި މާނަ ކުރަނީ ކިހާ ދިގެއް އެވެސް ބަލަން ޖެހޭނެތާ އަޅުގަނޑު. އާދެ. އާދެ، މިހާރު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރާއްޖޭގެ މިސްކިތްތަކުގަ މީހަކު އަނބުރައިގަނެގެން ވެއްޓޭ ވަރަކަށް ދިގު ކުރާނެ. އެއަށްވުރެ މާ ގިނަ ތަންތާނގަ ޑިއުޓީގަ އެބަ ތިބޭ ކޮޅަށް. އާދެ. އަރު ނަމާދުގަ ކިޔަވާލުން ކުޑަ ތަންކޮޅަކަށް ދިގުކޮށްލީމާ އެނބުރުން މި އަރަނީ. އެހެންމާ އެއީ އެ ޤުރުއާން އަޑު އަހަން ވެސް ބޭނުން. ޤުރުއާނަކީ ޝިފާއެއް. ފުރަތަމަ ކަމަކީ، ޤުރުއާނަކީ ޝިފާއެއް. އެ އަޑު އެހުމަކީ ވެސް އަޅުކަމެއް. އަޑު އެހުމަށް ވެސް ސަވާބު ލިބޭ ކަމެއް އެއީ. ޤުރުއާން އަޑު އެހާ ހިތްވެސް އަސްލު ނުވެވެނީ އަސްލު. ޤުރުއާން ކަންފަތުގަ ޖެހުނީމަ ބަރު އެއްޗަކަށް އެ ވަނީ. އާދެ. އެމަ އޭގެ މާނަޔަކީ އީމާންކަން ކުޑައްޔޭ މީހާގެ ހިތުގަ. އީމާންކަން ކުޑައްޔޭ، އެހެންވެގެން އެހެން އެ ދިމާވަނީ. އެހެންވެ އެހެން ދިމާވަނީ. ޖަމާޢަތް ދޫކޮށްލަން ޖެހޭވަރު މައްސަލައެއް ނޫން އެއީކީ. ޖަމާޢަތް ދޫކޮށްލަން ޖެހޭވަރު މައްސަލައެއް ނޫން. ދެން ރިސޯޓް ދާއިރާއެކޭ، ރިސޯޓް ދާއިރާއޭ ފުރަތަމަ ތި ބުނީ ވެސް ރިސޯޓް ދާއިރާގެ މަސައްކަތް ކުރުން. ފުރަތަމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރަނީ ކޮން ދާއިރާއެއްގަތޯ ކަމަށް. އެކަން ވެސް ބަލަން ޖެހޭނެ. އެ މަސައްކަތް ކުރާ މިހާރު މީހަކަށް ކުރެވޭ ކުޑަ ކުޑަ ކަމަކުން ވެސް އަސަރު ކޮށްފާނެ ބަޔަކަށް ބޮޑު ކަމަކަށް ވެސް. ބަނޫ އިސްރާއީލް މީހުން މޫސާގެފާނުގެ އަރިހުން އެދުނީ އިސްތިސްޤާއަށް. އިސްތިސްޤާއަށް ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވައިދިނުމަށް. ވާރޭ ވެހުމަށް އެދި ދަންނަވައިދިނުމަށް. މޫސާގެފާނު ﷲ ގެ ޙަޟްރަތުގަ ވާރޭ ވެހުމަށް އެދި ދެންނެވީމާ ﷲ ވަޙީ ކުރެއްވީ އެންމެން އެއްކުރައްވާފަ ވިދާޅުވާށޭ ތިޔަބައިމީހުންގެ ތެރޭގަ ހުއްޓޭ ފާފަވެރިޔަކު އޭނަ ތައުބާވާށޭ. ތައުބާވީމަ ﷲ ވާރޭ ވެއްސަވާނެ. ބަލަ އެންމެ މީހެއްގެ ސަބަބުން އޮތީ މުޅި މުޖުތަމަޢުގެ ރިޒުގު ބަންދުވެފައި އޮތީ. އަސަރު ކުރީތާއޭ. އެމަ މީހާ ކުރެވޭ ކަމެއް، ދިރިއުޅުމުގެ ކުރެވޭ ކަމެއްގެ ސަބަބުން އޭނާގެ މުޅި ހަޔާތަށް ވެސް އަސަރު ކޮށްފާނެ އޭގެ. އޭނާ ކުރެވޭ ކަމެއްގެ ސަބަބުން އޭނާ ބޮލަށް އެނބުރުން އަރަނީ ކަމަށް ވެސް ވެދާނެ ނުވަތަ އޭނާ ކުރެވޭ ކަމެއްގެ ސަބަބުން ޤުރުއާން އަޑުއަހާ ހިތް ނުވަނީ ކަމަށް ވެސް ވެދާނެ. އޭނާ ކުރެވޭ ކަމެއްގެ ސަބަބުން ނަމާދު ކުރާ ހިތް ނުވަނީ ކަމަށް ވެސް ވެދާނެ އޭނާ. އެމާ އެ ކަންތައްތަކަށް އަޅުގަނޑު ބަލަން ޖެހޭނެ، ވިސްނަން ޖެހޭނެ. ރިސޯޓް ދާއިރާގެ ކަންތައްތައް ހުރީ މި ކަހަލަ ގޮތަކަށް. އެއީ ހަމަ ގިނަ ކަންތައްތައް މި ހުންނަނީ އަޅުގަނޑުމެން ދީނީ ޚިޔާލެއް ހުރެއްޖެ އެކަމުން ދުރުވަން ޖެހޭ ހިސާބުގަ މިހިރީ ގިނަ ކަންތައްތައް، ގިނަ ވަޒީފާތައް ރިސޯޓް ދާއިރާގެ ދީނަށް އަޅުގަނޑުމެން ލޯބި ކުރާ ކަމުގަ ވަންޏާ. އެހެންވީމާ އަޅުގަނޑުމެން އެކަންތައް ވެސް ބަލަން ޖެހޭނެ. ހަމަ ދެން ސުވާލުގަ ތި އޮތީ ޖަމާޢަތް ދޫކޮށްލެވިދާނެ ހެއްޔޭ؟ ޖަމާޢަތް ދޫނުކޮށް އަޅުގަނޑަކަށް މިތާ އިނދެފައި ބުނާކަށް ނުކެރޭނެ ތީ ޖަމާޢަތް ދޫކޮށްލަން ޖެހޭވަރު ކަމެކޭ. އޭނާ ބޮލަށް އެނބުރުން ވެއްޓެން އުޅޭ ކަމުގަ ވެއްޖެނަމަ އިށީނދެލާ. އިށީނދެލާ އަނެއްކާ ތެދުވޭ އޭނާ. އެ ރަނގަޅުވެލީމަ. ޖަމާޢަތް ދޫކޮށްލަން ޖެހޭވަރު ސަބަބެއް ނޫން ތިއެއް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދުގަ ކިޔާ ތަކެތި އިނގޭ، އެކަމަކު އޭގެ މާނަ ނޭނގޭ ނަމަ ނަމާދު ޞައްޙަވާނެތޯއޭ؟ އާދެ، ނަމާދުގަ ކިޔާ އެތި ޢަރަބި އެނގޭ މީހަކަށް ނޫނިއްޔާ ކިޔަމުންދާ ވަގުތުގަ ނޭނގޭނެ މާނައެއް. ޢަރަބި އެނގޭ މީހުންނަށް ހަމަ ކިޔަމުންދާ ވަރަކަށް މާނަ އެނގޭނީ. ޢަރަބި ނޭނގެންޏަކަށް ކިޔަމުންދާ ވަރަކަށް ނޭނގޭނެ މާނައެއް. އެކަމު ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބު އޭނާ އެއްފަހަރު އޭގެ މާނަ ބަލާލާފަ އޮތުން. އެއްފަހަރު އޭނާ އޭގެ މާނަ ބަލާލާފަ އޮތުން އޭނާއަށް މުހިއްމު، އޭނާއަށް ވާޖިބު. އޭރުންތާ އޭނާ އެނގޭނީ މި ދެންނެވެނީ ކޯނޗެއްކަން، މި ކިޔެނީ ކޯނޗެއްކަން. އޭނާ އެއްފަހަރު މާނަ ބަލާލާފަ އޮވެއްޖިޔާ އެ މައްސަލައެއް ނުވި. އެ ހިސާބުން އެ ނިމުނީ. ދެން އޭނާ އެނގޭނެ ރަނގަޅު އެއްޗެއްކަން ތިމަންނަ މި ދަންނަވަނީ. މި މަގާމުގަ ރަނގަޅު އެއްޗެއްކަން މިއަކު ނެތްކަން މައްސަލައެއް. އެވަރު ފުދޭނެ އޭނަ ޢަރަބި ނުދަންނަ މީހާއަށް. ދެން ޢަރަބި ދަންނަ މީހާ އޭނަ ޖެހޭނެ މާނައެއްވެސް ވިސްނާ. ދެން މާނައެއް ނުވިސްނާ ކިޔަސް ނަމާދު ޞައްޙަވާނެ. މާނަ ނުވިސްނާ ކިޔަކަސް ނަމާދު ޞައްޙަވާނެ، ނަމާދަކަށް، ނަމާދު ބާޠިލެއް ނުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދުކޮށް ނިމިގެން ކިޔާ ޒިކުރުތައް ކިޔަން މިސްކިތުގެ ފަހަތުގަ އިނދެގެން ކިޔުން މީ މައްސަލައެއްތޯ؟ ނުވަތަ އެއިން ތަނުގަ އިނދެގެންތޯ ކިޔާނީ؟ މީ ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑު ހީވަނީ މި ކަހަލަ ސުވާލެއް ކުރެވިފަވާހެން. މިސްކިތުގެ ފަހަތަށް ގޮސްތޯއޭ ޒިކުރު ކިޔާނީ ނުވަތަ މަޑުކޮށްގެން އިނދެގެން އިންތަނުގަ އިނދެގެންތޯއޭ ކިޔާނީ؟ އާދެ، މިހާރު އޭނާ އެ އިންތަނުގަ އިނދެގެން ކިޔުން އެއީ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ. އަސްލު އެއްގޮތަކީ ވެސް އެއީ، އެތާނގަ އިނދެގެން އޭނާ ވުޟޫ ނުގެއްލި، އޭނާ ނަމާދު ނިމިގެން އެ އިންތާ، އޭނާ އިންނަހާ ހިނދަކު، މަލާއިކަތް ބޭކަލުން އޭނާ ދުޢާ ކޮށްދެއްވާނެ ކަމަށް ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، اللهم اغفر له وارحمه. އޭ ﷲ، އޭނާ ފާފަ ފުއްސަވާ ދެއްވާނދޭވެ، އަދި އޭނާ ރަޙްމަތް ލައްވާނދޭވެ. އަދި އޭނާ އެ އިނީ ނަމާދުގައޭ ޙަދީޘް ކުރައްވަނީ. ނަމާދުގައޭ އޭނާ އިނީ. މާނައަކީ ނަމާދުގަ އިން ކަމަށޭ އެ ހުރިހާ ވަގުތެއް ލިޔެވިގެން ދާނީ. އޭނާ ނަމާދުގަ އިން ކަމަށޭ. އޭނާ އެ އިންތާ ވުޟޫ ނުގެއްލި ޒިކުރު ކުރުމުގަ އިނދެއްޖިއްޔާ. ދެން އޭނާއަކަށް މަނަލެއް ނޫން އެތަން ދޫކޮށްލާފަ އެހެން ތަނަކަށް ބަދަލުވުމެއްވެސް. މަނަލެއް ނޫން. އެކަމަކު އެންމެ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ އެ އިންތާ އިނދެގެން އެ ޒިކުރު ތަސްބީޙަ ކިޔުން. ނަމާދުގަ، އެ ނަމާދު ނިމިގެން އިންތާ އިނދެގެން ކިޔުން. އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ. ދެން ސުންނަތްކޮށްލަން ވީމާ އޭނާ ތަން ބަދަލުކޮށްލަން ރަނގަޅު. މާނައަކީ ރަވާތިބު ސުންނަތް، ނަމާދުގެ ފަހުން ކުރެވޭ ސުންނަތް. އެ ސުންނަތްކޮށްލުމަށްޓަކާ އޭނާ އިންތަން ނޫން އެހެން ތަނަކަށް ބަދަލުވުން. އެއީ އެންމެ މުސްތަޙައްބުވެގެންވާ ގޮތަކީ. އެކަމަކު ޒިކުރު ކުރަން އެ އިންތާ އިނުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ދެން މަނަލެއް ނޫން އޭނާ އެހެން ތަނަކަށް ބަދަލުވުން. މިސާލަކަށް އެތަން ތަންކޮޅެއް ދަތިއްޔާ އޭނާ އެހެން ތަނަކަށް ބަދަލުވެލުން ވެސް މައްސަލައެއް ނޫން. އެކަމަށް ސަވާބު އިތުރުވެގެން ދާނެ އޭނާ އެތާ އިނދެއްޖިއްޔާ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ތަކުރާރުކޮށް ކީރިތި ޤުރުއާނުގެ އެއް ސޫރަތެއް ކިޔަވާއިރުގަ، ކޮންމެ ފަހަރަކުވެސް ބިސްމި ކިޔަން ޖެހޭނެތޯ ނުވަތަ އެއްފަހަރު ބިސްމި ކިޔުމުން ފުދޭނެތޯ؟ އެ އާއްމުކޮށް ހަމަ ކިޔަވާއިރު. އާއްމުކޮށް ކިޔަވާއިރުގަ އާދެ. އާދެ، މިހާރު އޭގަ މި އޮންނަނީ އަނެއް އެ ސޫރަތް ފަށާއިރުގަ ބިސްމި ކިޔުން ރަނގަޅު. އާދެ. ބިސްމި ކިޔުން ރަނގަޅު، ބިސްމި ނުކިޔަކަސް މައްސަލައެއް ނެތް. ބިސްމި ނުކިޔަސް މައްސަލަ، މިސާލަކަށް ދަސްކުރަން އޭނާ ކިޔަވާފާނެ. ދަސްކުރަން ވެސް އޭނާ ކިޔަވާފާނެތާ އެގޮތަށް ތަކުރާރުކޮށް. އެހެންމަ ދަސްކުރަން އެގޮތަށް ކިޔަވާއިރުގަ ބިސްމި ނުކިޔަސް މައްސަލައެއް ނެތް، ފަށާއިރުގަ ފުރަތަމަ ކިޔެވީމަ. ދެން ކިޔަވާއިރުގަ، ދެން ކިޔަވާއިރުގަ ބިސްމި ނުކިޔަސް މައްސަލައެއް ނެތް. ފުރަތަމަ ފަށާއިރުގަ ކިޔެވީމަ މައްސަލައެއް ނޫން. ދެން އެކަމަކު ސޫރަތް ފަށާއިރުގަ ކޮންމެ ފަހަރަކު ބިސްމި ކިޔާލުން ވެސް ރަނގަޅު. އެ ސޫރަތް ފަށަނީވިއްޔާ މި. ކޮންމެ ފަހަރަކު ސޫރަތް ފަށަނީ މި. އެހެންމަ ސޫރަތް ފަށައިގެން ކިޔަވާ ކަމުގަ ވެއްޖިއްޔާ ބިސްމި ކިޔާލުން ވެސް ރަނގަޅު. އެ ހަމަ ރަނގަޅު ކަމެއް. އެކަމަކު ދަސްކުރާއިރުގަ އެއްފަހަރު ފުރަތަމަ ފަހަރު ކިޔަވާފަ ދެން ހުރިހާ ފަހަރަކު ކޮންމެ ބިސްމި ކިޔާކަށް ނުޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ހުކުރު ދުވަހު ކަހުފް ސޫރަ ކިޔަވަން ވަކި ޚާއްޞަ ވަގުތެއް ވޭތޯއޭ؟ މިހާރު ހުކުރު ދުވަހާ ހުކުރު ވިލޭރޭ އޮތީ. އާދެ. މިހާރު ހުކުރު ވިލޭރޭ ނުވަތަ ހުކުރު ދުވަސް. އެގޮތަށް ޙަދީޘްގަ އެނީ. ހުކުރު ވިލޭރޭ ނުވަތަ ހުކުރު ދުވަސް ކަހުފް ސޫރަ ކިޔާ މީހާޔާ އަނެއް ހުކުރާ ދެމެދުގަ ނޫރެއް ﷲ ލައްވަވާނެ ކަމަށް އެ ޙަދީޘް ޞައްޙަ، ޙަސަން ދަރަޖާގެ ޙަދީޘެއް. އެހެންވީމާ، އެ ވަކި ވަގުތެއް ނެތް ދުވާލުގެ. ދުވާލުގެ ވަގުތު ހަމަ ފަސޭހަ ވަގުތެއް ކިޔަވާލަން. މި މައްސަލައެއް ނުވޭ ކިޔޭ. އެރޭވެސް. މިހާރު ރޭގަނޑު ބެލެވޭނީ އިރުއޮއްސޭ ވަގުތު. އިރުއޮއްސުމަށް ފަހުގައި އޮތީ އަނެއް ދުވަސް ފެށިފަ. އިރުއޮއްސޭ ވަގުތުން ފެށިގެން، އިރުއޮއްސޭ ވަގުތުން ފެށިގެން އޮތީ އޭނާޔަށް ކަހުފް ސޫރަ ކިޔެވުން ހުއްދަވެފަ. ދެން ހަމަ ކިޔަވަންވީ އެރޭ ކޮންމެ ވަގުތެއްގަ ކިޔެވިޔަސް މައްސަލައެއް ނެތް. ދެން އަނެއް ދުވަހު އެ ހުކުރު ދުވަހު އެ ކޮންމެ ވަގުތެއް ކިޔެވިޔަސް ހަމަ އެންމެ ރަނގަޅު، މައްސަލައެއް ނެތް. އާދެ. ދެން މި ސުވާލަކީ، މައްކާގަ އެބަ ފެނޭ މަސްޖިދުލް ޙަރާމްގަ ސަފުތައް މި މަގުމަތީގަ ވެސް ހަދައިގެން މި ނަމާދު ކުރާތަން ސަރަހައްދުގަ. ޙަރަމްފުޅު ފުރިގެން މަގުމަތީ ސަފު ހަދައިގެން ކުރާ ނަމާދަށް 100,000 ނަމާދުގެ ސަވާބު ލިބޭނެތޯއޭ؟ އަދި ޙަރަމްގަ ކުރާ ފާފަތައް ވެސް 100,000 ފަހަރު ލިޔެވޭނެތޯއޭ؟ އާދެ، މިހާރު މަސްޖިދެއް އޮތީ. މިހާރު صلاة في مسجد، صلاة في المسجد الحرام. މިހާރު މަސްޖިދުލް ޙަރާމް ކިޔޭ ސަރަހައްދުގެ ތެރޭގަ ކޮށްފިއްޔާ 100,000 ނަމާދުގެ ސަވާބު ލިބޭނެ. ދެން އެނޫން ތަނަކުން ކޮށްގެން ނުލިބޭނެ. ދެން މިހާރު އަސްލު ހަގީގަތުގަ އެހެން ވާންޖެހޭ ދިމާ މިސްކިތުތެރޭގަ އޮވޭ ޖާގަ. މަގުމަތީގަ މީހުން ނަމާދު ކުރާ މިސްކިތުތެރޭގަ އޮވޭ ޖާގަ ބައިވަރު. މީހުންގެ ޖާހިލުކަމުން މީހުން ގަމަތްދީފިއްޔަކާ ދެން އެންމެ ފިޔަވަޅެއްވެސް ނާޅާނެ ކުރިޔަކަށް، ހަމަ އެ ހުރިތާ މުސައްލަ ފަތުރާނެ. އެއީ މީހުންގެ ޖާހިލުކަމެއް އެއީ. އެއީ މައްކާއަށް ގޮސް ތިބޭ މީހުން، އެ މީހުން ދެން ނުބަލާނެ ގަމަތްދީ ހަމަ އައްލާހު އަކްބަރޭ ބުނާއިރަށް އަޅާނެ އެ ހުރިތާކު މުސައްލަ. އެ ކޮންމެ މީހަކު ގެންގުޅޭނެ މުސައްލައެއް. ދެން ނުވަންނާނެ މިސްކިތު ތެރެއަކަށް އެކަކު ވެސް. ދެން އެ ހިސާބުން އެ މިސްކިތަށް ވަންނަން އޮންނަ މަގުތައް ވެސް އެ ފުރުނީ. ދެން އެ މީހަކު ވަނަކަށް ވެސް ނުދޭނެ ދެނެ. ދެން އެތާނގެ އޮންނަ އުސޫލުތަކަކީ އެއީ ދެން ރަޙުމެއް ހަމްދަރުދީއެއް ވެސް ނުހުންނާނެ. ސަފުތައް ވެސް ތިބޭނީ ޖަމަލު ޖާގަ ހިފާހެން ހިފައިގެން ތިބޭނީ. އެތައް މީހަކަށް މުޅި އާއިލާ ކާބަފައިން ދަރިފަސްކޮޅަށް ދަންދެން ތަން ހިފައިގެން ތިބޭނީ ސަފުގަ. އެ ދެން ޙައްޖަށް ވަޑައިގެންނެވި ކޮންމެ ބޭފުޅަކަށް އެނގި ފެންނާނެ މަންޒަރު. މީހުން ތިބޭނެ ރުމާ ރުމާ ބަހައްޓައިގެން ތަންތާ. ހަމަ އެތަނަށް އަރައި، ތިމަންނަގެ މިވެނި މީހެއްގެ ތަންކޮޅެއް. އޭ، މިވެނި މީހެއްގެ ތަންކޮޅެއް. ހަޅޭލަވައިގަންނާނެ މީހަކާ ދިމާއަށް. ތަން ހިފައިގެން އެ ފުރަތަމަ ޙަދީޘްގަ މަނާ ކުރައްވާ. އެކަހަލަ ބައިވަރު ކަންތައްތައް އެތަނުން މީހުންގެ ފަރާތުން ފެންނާނެ. ދެން އިރުޝާދު ދޭ މީހެއްގެ އިރުޝާދަކަށް ބަލައެއް ނުލާނެ. އަޅުގަނޑު ދިވެހިންގެ ހާލަކީ ވެސް ހަމަ މީ. އަޅުގަނޑުމެން މިސާލަކަށް އެ ބައިވަރު މި ޙައްޖަށް ދާ މީހުން ދިވެހިންގެ ގުރޫޕް ގުރޫޕް ގޮވައިގެން މި ދަނީ ރައުޟާއަށް މިސާލަކަށް. ﷲގެ ނަބިއްޔާގެ މަހާނަފުޅު ދައްކާލާށާ. ދެން އެމީހުން ގޮވައިގެން އަޅުގަނޑުމެން އިރުޝާދު ދީފަ އެތަނަށް ގޮސް ކިޔަން ޖެހޭ އެއްޗިއްސާ ހުރިހާ އެއްޗެއް އެތާނގަ މިވެނި އެވެނި ކަންތައްތައް ކުރުމަކީ ބިދުޢައެކޭ މި ހުރިހާ އެއްޗެއް ކިޔައިދީގެން މި ދަނީ ވަރަށް ރީތިކޮށް އަންނާނެ. އައިސް ނޭނގޭ އެހެރަ ލިޔުންތައް މި އަންޒަމާނުގެ އެއްޗެއް އަނބޮނޑިންނާ ތަންތަނުން އެހެރަ ނެރެނީ، އެހެރަ ނެރެނީ، އެހެރަ ނެރެނީ. ރަތް ކުލަ އަރާފަ ހުންނަ އެއްޗިހި، ކަރުދާސް ކޯކޮޅު ކިޔަން ޖެހޭ އެއްޗިހި. މިވެނި ފިޔަވަޅެއްގަ މިވެނި ހިސާބެއްގަ މިވެނި އެއްޗެއް ކިޔަން އެ ހުންނަނީ ލިޔެފައި. އިހުޒަމާނުގެ އެއްޗިހި ނެރެނީ މާ ކުރީއްސުރެ މީހުން ލިޔެފަ ހުރި އެއްޗެއް. ދެން މިހާރު މީހުން ގަބޫލު ކުރާ ކަހަލަ އެއްޗެއް ނޫން. އެ ވަރަށް ނަސޭހަތް ދީގެން ދިޔައީމަ ވެސް ހަމަ މީހަކު ކީކޭ ހޭވެސް އަހާނުލާ، މީހުންގެ ހާލަތު މީ އޮންނަ ގޮތަކަށް ކުރެވޭތޯ ވެސް މަސައްކަތެއް ނުކުރޭ. ހަމަ އޭނާ ދެކޭ ގޮތް ހަމަ އެ އެންމެ ރަނގަޅު ގޮތް އޭނާ ދަސްކޮށްގެން ދާ ގޮތް. އެ ރަނގަޅަށް ކުރެވޭތޯ ވަރަށް މަދު މީހަކު މަސައްކަތް މި ކުރަނީ. ހަމަ އެގޮތަށް އެތަނުގަ ވެސް ފެންނާނެ އޭގެ ބައިވަރު މީހުންތައް ޙަޖަރުލް އަސްވަދާ ދިމާގަ ވެސް އޮންނާނެ މީހުން ބަނޑަހަ ޖަހާފަ. އެ ކުރިޔަކަށް ވެސް މީހަކަށް ނުހިނގޭނެ. ހަމަ ބޮޑުކަކޫ ހަދާ ނުތެދުވާނެ، މަރުވިޔަކަސް މިތާކު ނުތެދުވާނެ. އެ ޚިޔާލުގަ ތިބޭނީ ބޮޑުކަކޫ ހަދާލައިގެން އެކަމާ ހުރެ އެކަން އުނދަގޫވެގެން އެތާނގަ އިންނަ ލައިނު ވެސް ފުހެލާފި މިހާރު. ފުހެލާފަ އިންނަނީ. ޙަޖަރުލް އަސްވަދާ ދިމާ ކުރީގަ އިންނަ ލައިނެއް. އެ ލައިނާ އަރާ ހަމަވެފަ މީސްތަކުން މި އެއްކަލަ ދެން ޙަޖަރުލް އަސްވަދުގަ ކޮންމެ މީހަކަށް ބޮހެއް ނުދެވޭނެތާ. އަތެއް ވެސް ނުލެވޭނެ ކޮންމެ މީހަކަށް އިޝާރަތްކޮށްލަން މި ޖެހެނީ. އެ ލައިނު ވެސް މާތްވެއްޖެ މީހުންނަށް. މާތްވެގެން އެ ލައިނު ހޯދަމުން އަންނާނީ މީހުން މިހެން އިސްތަށި ޖަހައިގެން ލައިނު ހޯދަމުން، ލައިނާ ހަމައަށް އަރާފަ ހަމަ ހިލަވާނެ މީހުން، ހިލަ. ކުރިޔަކަށް ނުދާނެ ދެނެއް. ދެން ޠަވާފު ކުރާ އެހެން މީހުން ކިހިނެއް ހިނގާނީ އެތާ؟ އާދެ، މީހުންގެ ހާލަތު މީ އަޅުގަނޑުމެން ހެޔޮކަމެއް ހެޔޮކަމަކަށް ވާނީ، ހެޔޮކަން ކުރަން އެންގެވި ފަރާތުން ދެއްކެވި ގޮތަށް އެކަން ކުރީމާ، އެ ނޫނީ ހެޔޮކަމަކަށް ނުވާނެ، ކިތަންމެ ހެޔޮ ނިޔަތުން ކުރި ކަމުގަ ވިޔަސް. އެހެންމާ އެ ކަންތައްތައް އެގޮތަށް އޮތީ. ދެން އެހެންމާ ތި ސުވާލު ވެސް އަޅުގަނޑު ހަނދާން ނެތި، ތި ސުވާލުގަ އިނީ ކީކޭ؟ ދެންމެ ތި ކުރި ސުވާލުގަ އިނީ ކީކޭ؟ އާދެ، މީ އެއްކަލަ މި ޙަރަމުގެ ބޭރުގަ، މަގުތައް މަތީގަ ކުރާ އާދެ، އެ ގޮތަށް ނަމާދު ކޮށްގެން އަޅުގަނޑެއް ނުދަންނަވާނެ 1 ލައްކަ ނަމާދުގެ ސަވާބު ލިބޭނެއެކޭ. އެއީ ޙަދީޘްގަ މި އޮންނަނީ، صلاة في المسجد الحرام އޮތީ، މަސްޖިދުލް ޙަރާމުގަ ކުރެވޭ ނަމާދެއް. އެމަ މަސްޖިދުލް ޙަރާމޭ ކިޔޭ ސަރަހައްދަށް ކިޔަނީ. މަސްޖިދުލް ޙަރާމޭ އެނީ މިސްކިތް. އެ މިސްކިތް ބޮޑުކުރި ވަރަކަށް ހަމަ އެ ބޮޑުވާ ހިސާބަކަށް ދާނެ އެ ސަރަހައްދު ވެސް. މިސްކިތް ބޮޑުކުރި ވަރަކަށް. އެ މިސްކިތަށް ނުވާ ސަރަހައްދު ނުވާނެ އެއަކަށް. އެ 1 ލައްކަ ނަމާދުގެ ސަވާބެއް ނުލިބޭނެ. އެ މިސްކިތަށް ނުވާ ސަރަހައްދަކަށް. ދެން ބައެއް ޢިލްމުވެރިން މިސާލަކަށް އަންހެން ކަނބަލުންނާ ބެހޭ ގޮތުން ވިދާޅުވެފަ އެބަ އިނދޭ، މިހާރު އަންހެން ބޭކަނބަލުންނަށް އޮންނަނީ ގޭގަ ކުރުންތާ މޮޅު އިތުރު ވެގެންވާ ގޮތަކީ. އެހެންމާ އެ ކަނބަލުން މިސާލަކަށް ހޮޓަލު ތެރޭގަ ކުރާ ނަމާދު ޙަރަމުގެ އިމުގެ ތެރޭގަ. ޙަރަމުގެ އިމު އެ އަދި ވަކި އިމެއް. އެއީ އެކަލޭގެފާނު ފާހަގަކުރައްވާފައިވާ ސަރަހައްދެއް އެއީ އަދި ޙަރަމް. އެ އަދި މަސްޖިދުލް ޙަރާމެއް ނޫން އެއީ. ޙަރަމުގެ ތެރޭގަ، މިހާރު ޙަރަމު ބޭރުގަ ހުންނާނެ ބައެއް ހޮޓާތައް. މިހާރު ޙަރަމުގެ ތެރޭގަ ހުރި ހޮޓަލެއް ކަމުގަ ވެއްޖެ އެ ހޮޓަލުގަ އޭނާ ނަމާދު ކޮށްފިއްޔާ އޭނާއަށް އެ އަންހެން މީހާއަށް 100,000 ނަމާދުގެ ސަވާބު ލިބޭނެ ކަމަށް ބައެއް ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވެފަ އެބަ ހުރި. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މި މަސްޖިދުލް ޙަރާމުގަ ކޮށްފިއްޔާ އެ ސަވާބު އަސްލު އިނީ. ހަމަ އެގޮތަށް މަސްޖިދުއް ނަބަވީގަ ކުރީމާ އެ 1000 ނަމާދުގެ ސަވާބު ލިބޭނެ. އެތާނގަ ވެސް އިނީ صلاة في مسجدي هذا އޭ އިނީ. މި މިސްކިތުގައޭ، މިސްކިތަށް އިޝާރާތް، މި މިސްކިތުގަ ކުރާ ނަމާދެއް. އެހެން އެހެނިހެން މިސްކިތްތަކުގަ ކުރާ ނަމާދުގެ 1000 ނަމާދުގެ ސަވާބު ލިބޭނެ ކަމަށް. އެ މަސްޖިދުއް ނަބަވީ. އެމަ މަގުތައްމަތީ ކުރާ ނަމާދަކަށް 100,000 ނަމާދުގެ ސަވާބު ލިބޭނެކޭ އަޅުގަނޑަކަށް ނުކެރޭނެ ބުނާކަށް. އާދެ. ދެން އެއާ ގުޅިގެން މީގެ ދެވަނަ ސުވާލުގަ މިވަނީ، އަދި މި މަސްޖިދުލް ޙަރާމްގަ އެތަނުގަ ކުރާ ފާފަތައް. އާދެ، ފާފަ ކޮންމެ ގޮތެއް ވެސް ބޮޑުވާނެ. އޭތި ދެން 100,000 ފާފައެކޭ ނުއެއް ބުނެވޭނެ ސީދާ. ފާފަ ބޮޑުވާނެ. އެ ބިމުގަ ކުރެވޭ ފާފަ. އެއީ އެ ބިމެއްގަ އެ ކުރެވޭ ހެޔޮކަންތަކުގެ އަޖުރު ބޮޑުވެއްޖިޔާ އެ ބިމުގަ ކުރެވޭ ފާފަ ވެސް ބޮޑުވާނެ. އެއީ ހަމަ މޫސުމް ވެސް ހުރި ގޮތަށް. މައްސަރެއް މާތްވެ، އެ މައްސަރު ކުރެވޭ އަޅުކަންތަކުގެ ހެޔޮކަން އިތުރުވެގެން ގޮސްފި ކަމުގަ ވާނަމަ، އެ މައްސަރު ކުރެވޭ ނުބައި ކަންތަކުގެ ފާފަ ވެސް ބޮޑުވެގެން ދާނެ. ދެން ފާފައެއް ނެތް ދަރަޖަ، އަނެއް އަދަދެއް ކަނޑައަޅުއްވާފައިމަ އަޅުގަނޑުމެންނަކަށް ވެސް ނުބުނެވޭނެ އަދަދެއް ވަކި. 100,000 ފާފައިގެ ޢަޒާބު އޭނާ ލިބޭނެއެކޭ. އެ ބިމުގަ ކުރީމަކާ. އެހެންނެކޭ ނުބުނެވޭނެ އަޅުގަނޑުމެންނަކަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް ބުނެވޭނެ ޢަޒާބު އިތުރުވެގެން ދާނެ އެ ބިމުގަ ކޮށްފިއްޔާ. އެއީ މާތް ބިމެއް. އެ ބިމުގަ ކުރެވޭ ހެޔޮ ކަންތައްތައް ވެސް ﷲ އިތުރު ކުރައްވާފަ ވަނީ ހަމަ އެފަދައިން ކުރެވޭ ފާފަ ވެސް ބޮޑުވެގެން ދާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ތަވީދު އެޅުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އަޅުގަނޑު އަޑުއެހީމޭ، ޤުރުއާނުގެ އަކުރުތައް ނުކަނޑާ ލިޔެފަ ހުރި ގޮތަށް ލިޔެފަ އެޅީމަ ރަނގަޅުވާނޭ. ދެން އަޑުއެހީމޭ ތަވީދު އެޅުމަކީ ޝިރުކު ކުރުން ކަމުގަ. މީގަ ޞައްޙަ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، މިހާރު ޙަދީޘްގަ އޮތީ، "من تعلق تميمة فقد أشرك." އެގޮތަށް ހަރިގަނޑުގެ ތަނެއްގަ އެގޮތަށް ތަވީދުގެ ގޮތުގަ އެއްޗެއް އެލުވައިފި މީހާ، އޭނާ ﷲ އަށް ޝަރީކުކޮށްފިއޭ. ޝަރީކުކޮށްފިއޭ. ދެން ﷲ ގެ ނަބިއްޔާގެ ޒަމާނުގަ އެބަހުރި މިސާލަކަށް މީހަކު ރަތުލޯގެ ބޮޅެއް އަތުގަ މިތާނގަ އަޅާފަ އިނދެ އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ. ދެންނެވީ ކޯޗެއްހޭ؟ ދެންނެވީ ވާހިނާއޭ ކިޔޭ ބައްޔެއްގެ ސަބަބުން ތިމަންނަ އެ ބަލިން ސަލާމަތްވުމަށް އަޅާފަ އިން އެއްޗެކޭ އެއީ. ޙަދީޘް ކުރެއްވީ ނަގާ އެއްލާލާށޭ. އެއީ ތިބާ، އޭތި ތިބާގެ ހަށިގަނޑުގަ އޮއްވަ ތިބާ މަރުވެއްޖެޔާ ތިބާ ކާމިޔާބެއް ނުވާނެ ދުވަހަކުވެސް. އެހިސާބުން ދިޔައީ ތިބާ. އެގޮތަށް ބައިވަރު ޙަދީޘްތައް އެބަހުރި އައިސްފަ، އެގޮތަށް ހަށިގަނޑުގެ ތަންތާ ބަޑި އެލުވުމާ، ބޮލި އެލުވުމާ، އެ ތަވީދުގެ ގޮތުގަ އެ އެލުވޭ އެއްޗެއް ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް ކަމަށް އެބަހުރި އައިސްފަ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ، މިސާލަކަށް ޤުރުއާނުގެ، މިސާލަކަށް އިޚްލާޞް ފަލަޤި ނާސި ސޫރަތް ލިޔެފަ ކަރުގަ އެލުވާލުން. އެއީ މައްސަލައެއް ނޫން ކަމަށް ބައެއް ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވެފަ އެބަހުރި. އެކަމަކު އެ ހަމަ ގިނަ ޢިލްމުވެރިން ކަމަށް ވެސް ނުރުއްސަވާ. ގިނަ ޢިލްމުވެރިން ކަމަކަށް ނުރުއްސަވާ. ފުރަތަމަ ކަމަކީ ޤުރުއާނުގެ އާޔަތް ގޮތަށް ލިޔެފަ އޮއްވަ އެ ތަވީދު އަޅާފަ އޮންނައިރުގަ އޭނަ ފާހަނަ ވެސް އެބަ ވަދެވޭ. ފާހަނަ ވެސް އެބަ ކުރެވޭ ބައެއް ފަހަރު ތަވީދު އޮއްވަ. ބައެއް ތަންތާނގެ ކޮންމެ ފަހަރަކުން ނެގުމަކީ އެއީ ފަސޭހަ ކަމެއް ނޫން، ގޮށްޖަހާފަ މި އޮންނަނީ. ގޮށް މޮހާލަފައި ނެގުމަކީ ފަސޭހަ ކަމެއް ވެސް ނޫން. އެ ޤުރުއާނުގެ އާޔަތްތައް ލިޔެފަ ބަހައްޓައިގެން އެބަ މިސާލަކަށް ފާހަނަ ތަންތަނަށް އެބަ ވަދެވޭ ބައެއް ފަހަރު. އެހެންމަ އެއީ މަނާ ކުރައްވާފަ އޮތް ކަމެއް. ޤުރުއާނުގެ އާޔަތެއް އިންދާ، ﷲ ގެ ކަލިމަފުޅެއް އިންދާ، ފާހަނަ ވަދެގެން ނުވާނެ، ފާހަނަ ކޮށްގެން ނުވާނެ ހާލަތަކު އޭނަ ގައިގަ އިންދައެއް. ﷲ ގެ ނަބިއްޔާ އެކަލޭގެފާނު އަނގޮޓިފުޅު، އަނގޮޓިފުޅުގަ އިންނަނީ މުޙައްމަދު ރަސޫލުﷲ. އެކަލޭގެފާނު އަނގޮޓިކޮޅު ނަންގަވާފަ އެކަލޭގެފާނު ފާހަނަ ވެދެވަޑައިގަންނަވަނީ. އެހެންމަ އެ ކަން ވެސް އެބަ އާދޭ. އެހެންމަ އެ ހުރިހާ ކަމަކަށް ނުރުއްސަވާ. ދެން އާންމު ގޮތެއްގަ ތަވީދުގެ ގޮތުގަ މި ހުންނަ ޤުރުއާނެއް ނޫން ލިޔެފައެއް. ޤުރުއާނެއް ނޫން ހުންނަނީ ލިޔެފައެއް ގިނަ ފަހަރަކަށް. ދެން ތަވީދުގެ ގޮތުގަ ބޭނުން ކުރާކަށް ނޫން ﷲ ޤުރުއާން ލައްވާފަ ވަނީ ކިޔޭ. ތަވީދުގެ ގޮތުގަ ބޭނުން ކުރާކަށް ނޫން. ތަންތާ އެލުވާކަށް ނޫން. ލިޔެފަ ތަންތާ އެލުވާކަށް ނޫން އެ ޤުރުއާން ﷲ ބާވާލައްވާފަ ވަނީ. އެ ކިޔަވާފައި ޢަމަލު ކުރަން ބާވާލައްވާފަ އޮތީ. އެހެންމާ އެގޮތަށް އާންމު ގޮތެއްގަ މި ތަވީދު ހަދާ މީހުން ޤުރުއާނެއް ނުވެސް ނޫން އެކު ލިޔަނީ. އެމީހުން ބޭނުންވާ އެއްޗެއް ހުންނަނީ އޭގަ އަކަތަކާ އޭތި މީތި ކުރާ ފާޑު ފާޑުގެ މީހަކު ނުވެސް ދަންނަ އަކުރުތަކުން ހުންނަ ލިޔެފަވެސް. ނުވެސް ދަންނަ ބަހުރުވައިން ހުންނަނީ އެ ގިނަ ފަހަރަށް ލިޔެފަވެސް ހުންނަނީ. ފަންޑިތައިގެ އަހުލުވެރިން ދެން އެމީހުން ގެންގުޅޭ ބަހުރުވައިން އަހަރުންނަކަށް ނޭނގެ ހަމަ ގާމުވެސް. ދެން ޖިންނިން އެމީހުންނަށް އުނގަންނައިދީފަ ހުންނަ ބަހުރުވަ ކަންނޭނގެ އެއީ. ވައްލާހު އަޢްލަމް. އާދެ، އެހެންމަ ތަވީދު އެޅުން އެއީ ރަނގަޅު ކަމެއް ނޫން. އެއީކީ އެގޮތަށް ތަވީދު އަޅައިފިއްޔާ ﷲ ގެ މަދަދުން އޭނާ އެއްކިބާވެގެން ދާނެ. އޭނާ އެއަކާ ހަވާލު ކުރެވޭނެ. އަދި އެއީ ޝިރުކެއް ކަމަށް ވެސް އެހެރީ ޙަދީޘްގައި އައިސްފަ. އާދެ. ދެންމެ ސުވާލަކީ، ކަންކަމުގަ މި ޝައްކު ވާ މީހަކު އޭނަ ޒިކުރު ކުރަން އިންދާ، ނުވަތަ އެހެން އަޅުކަމެއް ކުރަން އިންދާ، އޭނަޔަށް އެދުން ފުދުން ކަމުގެ އިޙްސާސް ކުރެވިއްޖެ ނަމަ، އެ ވަގުތު އޭނާ ހިނާގަންނަން ޖެހޭނެތޯ؟ އާދެ، މިހާރު އެއަކީ ސިއްރުން ވާ ކަމެއް ނޫން އެއީކީއެއް. ސިއްރުން ވާ ކަމެއް ނޫން އެއަކީ. އެއީ ޚިޔާލުތަކެއް ނާހެއް އެކަމެއް ނުވެސް ވާނެ. އެކަމެއް ނުވެސް ވާނެ، ޚިޔާލުތަކެއް ނާހެއް، ހަރަކާތެއް ނާހެއް، އެދުމެއް ނުފުދޭނެ. އެހެން ނޫނިއްޔާ ދެން ވާނީ ބައްޔެއްގެ ސަބަބުން. ބައްޔެއްގެ ސަބަބުން މިސާލަކަށް ފަހަރެއްގަ ވެދާނެ ބައްޔެއްގެ ސަބަބުން އެކަންތައް. ޝައްކު، މިސާލަކަށް އެވީ ޝައްކު ވާވުމުގެ މައްޗަކަށް އޭނާ ނުޖެހޭނެ އަނެކެއް އަމަލު ކުރާކަށް. ދެން މިސާލަކަށް މާ ބޮޑަށް ޝައްކު ވެއްޖެ އޭނާ ބަލާލެވިދާނެތާ. ފާހަނައަށް ވަދެފަ. ބަލާލާއިރުގަ މިސާލަކަށް އެއަކީ ސިއްރު ވާނެ އެއްޗެއް ނޫން އެއީކީ. އެ ހުންނާނެ ފެންނާ. އެ ހުންނާނެ ފެންނާ. އެހެންމާ ދެން އާންމު ގޮތެއްގަ މިސާލަކަށް އަންހެން ކަނބަލުން ފަހަރެއްގަ އެ ނުފެނި ހިނގާދާނެ. އެކަމަކު އަންހެން ކަނބަލުން ވެސް ހަށިގަނޑަށް އިހުސާސްތަކެއް ނުވެ އެކަމެއް ނުވާނެ. މިހާރު އެދުން ފުދޭ ވަގުތުގަ ހަށިގަނޑަށް އިހުސާސްތަކެއް ވާނެ. އިހުސާސްތަކެއް ނުވެ ނާންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެ ޤުރުއާނުގަ ވެސް އޭނީ އެ ފިރިހެނުންނަށް އައިސް އޭނީ އެއަކީ އެއީ މިވެނި ގޮތަކަށް އަންނަ އެއްޗެކޭ އެއީ. ޠާރިޤު ސޫރަތުގަ އޭނީ އައިސް. މިވެނި ގޮތަކަށް އަންނަ އެއްޗެކޭ އެ އިހުސާސާ އެއްކޮށް އެ ބޭރުވާނީ. އެހެންމާ އެ ގިނަ ފަހަރަށް އެ ޝައްކު މައްޗަށް އަމަލު ކުރާކަށް ނުޖެހޭނެ އޭނާ ވިސްނަން ޖެހޭނެ ކަމެއް ނުވޭ. ކަމެއް ނުވޭ. އޭނާ ހަމަ އެ އިން ގޮތަށް އިންނާނީ. ގިނަ ފަހަރަށް އެކަހަލަ ކަންތައް ވަނީ ޝައްކުގެ ސަބަބުން. އެ ބައެއް ފަހަރު ޝައްކުގެ ސަބަބުން އެކަހަލަ ކަމެއް ވެއްޖިއްޔަކާ އެކަން ބަލާކަށް ނުޖެހޭނެ. ދެން މިސާލަކަށް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މާބޮޑަށް ޝައްކުވީ އޭނާޔަށް ހަމަ ޔަގީންވާ ދަރަޖައަށް ދިޔައީ. ޔަގީންވާ ދަރަޖައަށް ގޮސް އޭނާ ބަލާލެވޭނެ. ބަލާލާއިރުގަ އެކަން ފޮރުވިފަ ނުހުންނާނެ ގިނަ ފަހަރަކަށް. ފިރިހެނެއް ވެއްޖެ ފެންނަން ހުންނާނެ. އެހެންމާ އެ ގޮތަށް ވެސް އޭރު އޭނަ ބެލެން. ދެން ގިނަ ފަހަރަށް މި ބުނާހެން އެގޮތަށް ޝައްކު އުފެދޭ މީހާޔަށް އެ ހުރިހާ ކަމެއްގަ ޝައްކުވޭ. އެ ދަރަޖައަށް ވެސް ދޭ. އެ ޝައްކަކީ އެއީ ހަމަ ބޮޑުވަމުން، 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 ބޮޑުވާ އެއްޗެއް. އޭނާ ބޮޑު ކުރި ވަރަކަށް. އޭނާ އެކަމަށް ދޫކޮށްލައިފިއްޔާ. އެކަން ނުހުއްޓަ، އަމިއްލައަށް ހުއްޓުވަން ޖެހޭ ކަމެއް. އެ ހަމަ ކަމެއް ނުވާ ކަމަށް ގަދަ ކުރުން ވިޔަ މި އިންނަނީ. އެ ކަމެއް ނުވޭ ހަމަ ގަދަ ކުރަން ޖެހޭނީ. އެގޮތަށް ދުވަސްކޮޅަކު އެކަން ކުރީމަ ވިޔަ އެ ރަނގަޅުވާނީ. އާދެ. ޝޭޚް، ދެން މިރޭގެ ފަހު ސުވާލު އަޅުގަނޑު މިހާރު މި ކޮށްލަނީ. އެއީ، ސުވާލުގަ މި ވަނީ، ޝޭޚް އަޅުގަނޑު މިއުޒިކު ކުޅުން އެއްކޮށް ދޫކޮށްލާފީމޭ. އެކަމަކު، އާއިލާއިން ގޭގަޔާ އަދި ކޮންމެ ތާކަށް ދިޔަކަސް ލަވަ ޖަހައޭ. އެހެންމަ އަޅުގަނޑު ދެން ކިހިނެއްތޯއޭ ހަދާނީ؟ އާދެ، އެ ވަގުތުގައި އޭނާއަށް އާއިލާއާ ވަކިވެލެވޭނެ. ވަކިވެލާނީ އާއިލާ ގުޅުން ކެނޑޭ ކަހަލަ އެއްޗެއް ނުބުނެ. ގުޅުން ކެނޑޭ ކަހަލަ އެއްޗެއް ނުބުނެ އެ ވަގުތުގަ އޭނާ އާއިލާއާ ވަކިވެލާނީ އެ މިއުޒިކު ހުއްޓާލީމަ އަނެއްކާވެސް އެ މީހުންގެ ތެރެއަށް އަންނާނީ. އޭރުން ވަރަށް ބޮޑަށް އެމީހުންނަށް ވިސްނޭނެ. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރީ، އޭރު އެމީހުންނަށް ވިސްނޭނެ އޭނާ އެ ތިމަންނަމެން މި ލަވަ ޖަހާތީ އޭނާ އެ ދަނީ. ހަމަ މި ރަނގަޅު ކަމެއް ނޫނޭ. ވިސްނިގެން އެމީހުން ހުއްޓާލުން ވެސް ވަރަށް ގާތް. އެހެންމަ އޭނާ އޭގެ ބައިވެރިނުވުމަށްޓަކައި އޭނާ ދުރަށް ޖެހިލާނީ އެ ވަގުތުގަ. އެއީ އެންމެ ބުއްދިވެރި ގޮތް. އެއީ އާއިލީ ގުޅުން ކެނޑޭ ކަހަލަ ކަމެއް ނުކޮށް، އާއިލީ ގުޅުން ކެނޑޭ ފަދަ ބަހެއް ނުބުނެ އޭނާ ދުރަށް ޖެހިލާނީ އެ ކަހަލަ ކަންތައްތަކުގަ. ދެން އަނެއްކާވެސް ހުއްޓާލީމަ އެމީހުންގެ ތެރެއަށް އަންނާނީ. އާދެ. އާދެ. މިހާރު މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން މިރޭ މި ނިންމާލަނީ. ވަރަށް ގިނަ ސުވާލުތަކަށް ޝޭޚު މިރޭވެސް ޖަވާބު ދެއްވާފި. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ، އަދި ދީނީ ކަންކަން އަހާ އޮޅުންފިލުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.